بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. ފިޤުހުވެރި ދަރިފުޅު ދުރާ ގާތުން ބައްލަވަން ގެންދަވާ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިން ކިޔޭނެ؟ ރަނގަޅު. މިހާރު އަޅުގަނޑުމެންނަށް ކިތައް ބާބު ނިންމިއްޖެ ފިޤުހުގެ؟ ފިޤުހުގެ ފަސް ބާބު ނިމިއްޖެ. ޔަގީން. އެ ކޮން ބާބުތަކެއް؟ ފަރްހާން ކިޔާ. ކިތާބު ޠަހާރާ ނިމިއްޖެ. ކިތާބު ޞަލާ ނިމިއްޖެ. ކިތާބުލް ޖަނާއިޒް. ކިތާބު ޒަކާ. ހަތަރު ބާބު. ހަތަރު ބާބު ނިމިއްޖެ. ދެން މުޤައްދިމާއެކު ފަހެއް ދޯ؟ އެއްނު. ހަތަރު ބާބު އަޅުގަނޑުމެންނަށް ނިމިއްޖެ. މިހާރު އެހެންވީމަ ތިކުދިންނަށް ސްކޫލުގަ މިހާތަނަށް ނޭނގޭ އެއްޗެއް އެނގިއްޖެތަ؟ ބައިވަރު އެއްޗެއް އެނގިއްޖެ ސްކޫލުގަ ނޭނގޭ އެއްޗެއް. އެހެންނު؟ މިހާރު އިރާދަކުރެއްވިޔާ ތިކުދިންނަށް އެނގޭނެ ގްރޭޑް 10އެއް ނިންމާފަ ދާ ކުއްޖަކަށްވުރެ މާ ގިނަ މައުލޫމާތު ލިބިފަ ހުންނާނެ. ދޯ؟ އިންޝާﷲ. އެހެންވީމާ ތިކުދިން ޖެހޭނެ މިތަކެތީގެ ބޭނުން ކުރަން. ޢިލްމުގެ މަގުސަދަކީ އެ ޢިލްމުގެ ބޭނުން ހިފުން. އެހެންނު؟ އެހެންނޫނީ އެކުއްޖެއްގެ މިސާލަކީ އެއީ، كمثل الحمار يحمل أسفارا. ސުބްޙާނަﷲ. ﷲ ތަޢާލާ ޢިލްމު އުނގެނިފަ ޢިލްމަށް ޢަމަލު ނުކުރާ މީހުންގެ މިސާލު ޖައްސަވަނީ އެގޮތަށް. كمثل الحمار يحمل أسفارا. މުދާތަކެއް އުފުލާ ޙިމާރެއްގެ މިސާލެއް. ޙިމާރަކީ އެއީ ކޯޗެއްކަން އެނގޭތަ؟ ޑޮންކީ. ޑޮންކީއަކީ އެއީ މުދާ އުފުލުމަށްޓަކާ، މަސައްކަތް ކުރުމަށްޓަކާ މީހުން ގެންގުޅޭ އެއްޗެއް. އޭތީގެ ބުރަކަށިމަތީގަ މީހުން ހިނގާނެ، މީހުން ދަތުރު ކުރާނެ. ބުރަކަށިމަތީގަ މީހުން ދަތުރު ކުރާނެ، އެއްޗެހި އުފުލާނެ. އެކަމަކު، އޭތީގެ ބުރަކަށިމަތީގަ ކިތަންމެ އަގުބޮޑު އެއްޗެއް ގެންދިޔަ ކަމުގަ ވީނަމަވެސް، އެއަށް ކުރެވޭނެތަ އެއްވެސް ބޭނުމެއް އޭގަ؟ ނުއެއް ކުރެވޭނެ. ދޯ؟ އޭތީގެ ބުރަކަށި މައްޗަށް މީހަކު ރަންތަކެއް އަރުވާގެން ގެންދިޔަކަސް، އެއަށް ލިބޭނެތަ އެންމެ ރަންފުއްޗެއްވެސް؟ ނުލިބޭނެ. ކާކަށްވެސް ނުލިބޭނެ. ދޭނެތަ؟ ނުލިބޭނެ. އެހެންވީމާ، އެ އުފުލާ މީހާގެ މިސާލަކީ އެއީ، ޢިލްމު އުނގެނިފަ ޢިލްމަށް ޢަމަލު ނުކުރާ މީހާގެ މިސާލެއް. ކޮންކަހަލަ މިސާލެއް؟ މުދާ އުފުލާ، ދަރު އުފުލާ ޙިމާރެއްގެ މިސާލު. އެހެންނު؟ އެފަދަ ކުއްޖަކަށް ވެގެން ނުވާނެ. އުސްތާޛު ފެންނަނީ މިހާރު ކުދިން މިސްކިތްތަކުގަސް ބައެއް ޝަކުވާތައް ވެސް އެބައާދޭ. ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމު ކިޔަވާ ކުދިންނޭ ޢަމަލެއް ނުއެއް ކުރޭ. މިސްކިތުގެ ސަފުވެސް ހަދަނީ ސަފު ހަދާނެ ތަނެއްގައޭ. ނަމާދު ކޮށްލާއިރު ސުތުރާއެއް ވެސް ނުއެއް ބަހައްޓައޭ، ނަމާދު ހުންނައިރު ހުންނަނީ ފަހަތް ބަލާށޭ. ރަނގަޅު ދޭރާ. އެހެން ޢަމަލު ކުރެވޭބާ؟ އުސްތާޛު ކިޔާދިން ޙަދީޘެއް ވެސް. ފަހަތް ބަލާ މީހާއަކީ ކޮންކަހަލަ މީހެކޭ؟ އައްލާހު އަކްބަރު. ޝައިޠާނާ އޭނާގެ ނަމާދުން ވައްކަން ކުރާ މީހާ. هو اختلاس يختلسه الشيطان من صلاة العبد. ޝައިޠާނާ ކުރާ ވައްކަންތަކުގެ ތެރެއިން ވައްކަމެކޭ. އެހެންވީމާ ނަމާދުގަ ވައްކަން ކުރޭ އަޅުގަނޑުމެންގެ. މި އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުވާން. ފިޤުހު ކިޔަވައިގެން އަޅުގަނޑުމެން ތިބޭއިރުވެސް، އަޅުގަނޑުމެންގެ ނަމާދަށް އެބަ ޝައިޠާނާ އެބަ ހުރެގެން އެބަ ވައްކަން ކޮށްލާކަށް. އޭރަކުން ކަމަކު ނުދާނެ. އޭރުން ދެން ވަރަށް ދެރަވާނެ. އިނގޭ؟ ވީމާ ޢަމަލު ކުރަން ޖެހޭނެ. ޢަމަލު ކުރަން ޖެހޭނެ. މިސްކިތްތަކުން ފެންނަން ޖެހޭނެ ކުއްޖަކު ފުރިހަމަ ވުޟޫ ކޮށްލައިގެން، ފުރިހަމަ ނަމާދެއް ކުރާތަން. އެ ކުއްޖަކަށް ނުފެންނަ، މީހަކަށް ނުފެންނަ ކަމުގަ ވެއްޖިއްޔާ، މި ބޭރުފުށުން ފެންނަން ޖެހޭނެ ޢަމަލުތައް. ބޭރުފުށުން ފެންނަން ޖެހޭނެ ރަނގަޅަށް ޢަމަލު ކުރާތަން. އެކަމަކު، އެ ކުއްޖާގެ ނިޔަތާ، އެ ކުއްޖާގެ އިޚްލާޞްތެރިކަމަކާ އެއްވެސް މީހަކަށް ނޭނގޭނެ ބަލާލާފަ. އެނގޭނެތަ؟ އެކަމަކު ބަލާލާ މީހަކު ނަމާދު ކުރަން ފަހަތަށް ބަލާ ހުއްޓިއްޖިއްޔާ އެނގޭނެ މީނާއަކީ މީ ޚުޝޫޢަތްތެރި މީހެއް ނޫންކަން. އެނގޭނެތަ؟ މީނާއަކީ ނަމާދުގަ ޚުޝޫޢަތްތެރި މީހެއް ނޫންކަން އެނގޭނެ ބަލާލާފަ. އެހެންނު؟ މީހަކު ޖަނާޒާ އަޅުގަނޑު އެންމެ ފަހުން ކިޔެވި ޖަނާޒާގެ ބާބު. ޖަނާޒާ ވަޅުލަމުންދާ ތަނުގަ އެ ކުއްޖަކު ހީ ސަކަރާތް ޖަހާ ވާހަކަ ދައްކާ ކަމުގަ ވެއްޖިއްޔާ އެ ކުއްޖާއަކީ ފިޤުހުވެރި މީހެއް ނޫންކަން އެކަމުގަ. ފިޤުހު އެބަހުރިތަ އެ ކުއްޖެއްގެ؟ ނެތް. ކުއްޖަކަށް ނޭނގުން މައްޔިތާ ވަޅަށް ތިރިކުރި ގަޑިއަށް ކިޔާ ދުޢާއެއް ވެސް. ކޮން ދުޢާއެއް ކިޔަނީ؟ بسم الله والصلاة والسلام على رسول الله. ގިނަ މީހުންނަކަށް ނުވެސް އިނގޭ މި ދުޢާއެއް. އެހެންވީމަ މައްޔިތާއަށްޓަކާ ކޮށްލަދޭން އޮތް ދުޢާތައް މިހުރީ. މި އުސްތާޛު ޓެސްޓު ނަގަން އަސްލު އޮތް ދުވަސް މިއަދު މީ. އެކަމަކު މިއަދު ވަރަށް ގިނަ ކުދިންގެ ކަންތައްތައް ހުރީމަ ޓެސްޓުތަކާ އެއްޗެއް އޮތީމަ މިއަދު މި ކުރިއަށް ގެންދަނީ ޕްރޮގްރާމް. ޓެސްޓުގަ އުސްތާޒް ދޭނަ ޖަނާޒާގަ ކިޔާ ދުޢާވެސް ދަސްކުރިތޯ ބަލަން. އުސްތާޒު ހަމަ ކޮންމެ ކުއްޖެއް ކައިރިއަށް ގޮއްސަ ދުޢާ ކިޔާދޭށޭ ބުނި، ކުއްޖަކު ދުޢާ ކިޔާދިނީމަ އުސްތާޒު ދާނީ ފާހަގަލަމުން ކުއްޖަކު ދަސްވެފަ ހުރިތޯ. 10 މާކްސް. 10 މާކްސް. އިނގޭ؟ އެ ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން، ހިތުން ދަސްކުރަން ޖެހޭނެ. އެ ދުޢާ ކިޔުއްވާނަން އުސްތާޒު. ޓެސްޓުގަ ކިޔުއްވާނަ، ޓެސްޓު އޮންނަ ދުވަހު އޮންނާނެ ޝަފަވީ އިމްތިހާނެއް. ޝަފަވީ އެނގޭތަ؟ އަނގަބަހުން ކުރާ އިމްތިހާނެއް އޮންނާނެ. އެކުދިން ޓެސްޓު ހަދަން ތިބޭ ގަޑިއަށް ކޮންމެ ކުއްޖެއްގެ ޑެސްކު ކައިރިން އުސްތާޒު ބުނާނެ ކޮބާ ކަށުނަމާދު ކިޔާ ދުޢާ ކިޔާދޭށޭ. ކޮބާ މައްޔިތާ ވަޅަށް ތިރިކޮށް ކިޔާ ދުޢާ ކިޔާދޭށޭ. ކުއްޖަކު ކިޔާދެވިއްޖިއްޔާ އެ ކުއްޖަކަށް މާކްސް ލިބޭނެ. ކިޔާ ނުދެވިއްޖިއްޔާ އޭގެ މާނަ ކުއްޖަކު ދަހެއް ނުވެ ކުރޭ. މި ދުޢާ ވެސް ޖެހޭނެ ދަސްކުރަން. އިނގޭ؟ ޓެސްޓު އޮންނަ އިރާދަ ކުރެއްވި އަންނަ ހަފްތާ. ޙައްޖުގެ ބާބު ތެރޭގަ އެހެންވެ ޙައްޖު ބާބު ނިންމާފަ އޮންނާނީ ކުރީގެ ބާބުތަކުން ޓެސްޓު. އެހެންވީމާ، އަޅުގަނޑުމެން ޖެހޭނެ މިތަކެއްޗަށް ޢަމަލު ކުރަން. އިނގޭ؟ ޢަމަލު ކުރައްޗޭ ހުރިހާ ކުދިން ވެސް. އޭރުން ރަނގަޅުވާނީ. މިސްކިތުގެ ޖަމާޢަތްތަކަށް ޖެހޭނެ ރައްކާތެރިވާން. މިސްކިތަށް ދިޔުމުގަ ޖެހޭނެ މިސްކިތުގެ އަދަބުތަކަށް ސަމާލުވާން. އިނގޭ؟ އެހެންނޫނީ މި ޢިލްމު އުނގެނުމުގެ ބޭނުމެއް ހަގީގަތުގަ ނޯންނާނެ. އެކުއްޖެއްގެ މައްޗަށް ޢިލްމު އެވަނީ އޭރަށް ޙުއްޖަތަކަށް. އެކުއްޖެއްގެ މައްޗަށް ޢިލްމު ޙުއްޖަތަކަށް ވުމުގެ މާނަ އިނގޭތަ؟ އޭގެ މާނަޔަކީ އެކުއްޖާއަކީ އެއީ ޢިލްމު އުނގެނިފަ ޢިލްމަށް ޢަމަލު ނުކުރި ކުއްޖެއްގެ ޙުއްޖަތް އޮންނާނެ ޤިޔާމަތް ދުވަހު. ނޯންނާނެތަ؟ އޮންނާނެ. އެ އުސްތާޛު ކިޔާދީފި މިސްކިތުގަ ސުތުރާ ބެހެއްޓުމާ، މިސްކިތުގަ ސަފު ހަދަންވީ ގޮތްތަކާ، ސަފުގަ ތިބެންވީ ގޮތްތަކާ، ނޫންތަ؟ މީ ވަރަށް ކުދި ކުދި ކަންތައްތައް އުސްތާޛަށް ފެންނަ ކަންތައްތައް. ބައެއް މީހުންގެ ތިކުދިންގެ ފިޤުހު ދަރިފުޅު ޕްރޮގްރާމަށް އަންނަ ކުދިންނާ ދޭތެރޭ ޝަކުވާ ވެސް އެބަ އާދޭ، ބައެއް ކުދިން މިގޮތަށޭ ޢަމަލު ކުރަމުން ދަނީ. އެހެންވީމަ އެކަހަލަ ޝަކުވާއެއް އުސްތާޛަށް ދެން ނާންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ، ޔަގީން ކުރަނީ. އިނގޭ؟ އަޅުގަނޑުމެން މިހާރު މި ފަށަނީ ކިތާބުލް ޙައްޖު. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިހާރު އޮތީ ކޮން މައްސަރެއް؟ ޙައްޖު މަސް. ޙައްޖު ދުވަސް އަންނަ ވަރަށް ކައިރިވެއްޖެ. އެހެންވީމަ ޙައްޖުގެ ބާބު އަޅުގަނޑުމެން ޖެހޭނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން. އަޅުގަނޑުމެން ގޭ މީހަކު ނޫނީ ރައްޓެއްސަކު ވެސް ޙައްޖަށް ދާން ބޭނުންވެއްޖާނެ މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ދެން އެމީހަކު އައިސް އުސްތާޛު ކައިރިއަކަށް އައިސް އެކުއްޖެއްގެ ގޭ ކުއްޖެއް މީހަކު އައިސް ތިމަންނަ ކިޔާދީބަލާށޭ ޙައްޖު ކުރާ ގޮތާ، ޙައްޖުގެ ޙުކުމްތަކާ، އަޙްކާމްތަކާ އެއްޗެހި ކިޔާލަދޭށޭ. އަޅުގަނޑު ބުނާނަ އެކުއްޖެއްގެ ގޭގެ ހުރިހޭ ފިޤުހު ދަރިފުޅު ޕްރޮގްރާމަށް ދާ ކުއްޖެއް. އެކުއްޖެއް ކައިރިން އުނގެނެން ދާށޭ. ރަނގަޅުތަ އެގޮތް؟ ރަނގަޅު. އާ، އެންމެ ރަނގަޅު، ވަރަށް ރަނގަޅަށް އަޑުއަހަން ޖެހޭނެ. އެހެންވީމަ ތިކުދިން ޖެހޭނެ މިފަހަރު ޙައްޖަށް ދާ މީހުންނަށް ޙައްޖު ބާޠިލުވެދާނެ ކަންތައްތަކާ، ޙައްޖުގެ ރުކުންތަކާ، ވާޖިބުތަކާ، ސުންނަތްތަކާ، މިއިން ކަމެއް އެޅިއްޖިއްޔާ ޢަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކާ، ވަރަށް ފިޤުހުވެރިވާން ޖެހޭނެ. މިހާރު ޒަކާތުގެ ބާބުގެ ފިޤުހުވެރިވީ ކީއްވެގެން؟ މީސްތަކުން މިހާރު ޣާފިލުވެފަ ތިބި ކަމެއްވީމަ. އެހެންވީމަ ޙައްޖު މަސް މިއޮތީ ކައިރީގަ. މިރަށުން އެއްވެސް މީހަކު ޙައްޖަށް ދާން އުޅެގެން އުސްތާޛު ކައިރިން އައިސް އުސްތާޛު ބަލާނެ ކުއްޖެއް މީހެއްގެ ޢާއިލާގަ ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމް އަންނަ މީހަކު ކުއްޖަކު ހުރިތޯ ފުރަތަމަވެސް. އިނގޭ؟ ބަލާނަ، ބަލާފަ އެމީހަކު ކައިރި ބުނާނެ ކުއްޖެއްގެ ކައިރިން ވެސް އަހާލައްޗޭ އިތުރަށް. އެމީހަކު ކުއްޖަކު ޖެހޭނެ އެ ކުއްޖެއްގެ ތިމާގެ މީހަކަށް ޕްރެޒެންޓޭޝަންތައް ދައްކައިގެން ކިޔާލަދޭން މި ބާބުތައް އެއްކޮށް ވަރަށް ފިޤުހުވެރިކޮށްލަން ޖެހޭނެ ޙައްޖަށް ދާ މީހުން. އިނގޭ؟ އެހެންވީމަ ޙައްޖަށް ދާ މީހުންނަށް ގިނަ ފަހަރަށް މި ކިޔާދެވެނީ އެންމެ ގަޑިއިރެއްގެ ސެޝަންއެއް. އެންމެ ގަޑިއިރެއްގެ ސެޝަންއެއް. އެމީހުންނަށް އެދަނީ ދެން މީހުން ޢަމަލު ކުރާ ގޮތަށް ބަލާގެން އުޅެލާނަމޭ ނިޔަތްގަނެގެން. އެކަމަކު ޙައްޖަށް ދާ ތަނުން އިޔޮން ހުރިހާ މީހުން، މިލިޔަނެއްހާ މީހުން، މިލިޔަނެއްހާ މީހުންނަކީ ރާއްޖޭގެ އާބާދީއަށްވުރެ ވެސް ގިނަ. މުޅި ރާއްޖޭގެ މިއޮތް އެންމެންނަކީ ވެސް މި 3 ލައްކަ މީހުން. މިއަށްވުރެ ވެސް މާ ގިނަ މީހުން ދާ ބައެއްގެ ތެރޭގަ އެމީހަކު ދާ ތަނުގަ އެމީހަކު ގެއްލިދާނެ. އެމީހަކަށް ނުފެނިދާނެ. ދެން އެމީހަކަށް އުޅުން މީހުންތައް ގިނަވެގެން ގޮސް ވަދެވުން ތަނެއް ނޭނގިދާނެ. ދެން އެއްކަލަ މީހާކަށް ނޭނގެ ހަދަންވީ ގޮތެއް. ދެން އެއްކަލަ މީހާކަށް ނޭނގެ ހަދަންވީ ގޮތެއް. ދެން އެ މީހާ މީހުންތައް ހަދާ ގޮތަށް ހަދާން އައިރު ސުބްޙާނަﷲ، ޙައްޖު މި ކުރީ ރަނގަޅަކަށް ނޫން. ޙައްޖު މި ކުރީ ރަނގަޅަކަށް ނޫން. ޠަވާފެއްވެސް ކޮށްފައެއް ނެތް، ޠަވާފުލް އިފާޟާވެސް ކޮށްފައެއް ނެތް، ބޯބާލާގެން ރީތިވެގެން ހެދުންލާ މީހާ މި ހުރީ. އިޙްރާމެއްވެސް ނެތް ކެނޑިފަ. ނޫނީ މީހަކު އިޙްރާމުގަ ކުއްލިއަކަށް ހުރެ ހުރެފަ އެމީހާ ދެން މީހުންތައް ނުފެނިގެން، އެމީހާ އެއްޗިހި ބަދަލު ކޮށްލާގެން، ސުބްޙާނަﷲ، އެމީހާކީ މި އިޙްރާމުގަ ހުރި މީހެކޭ. އެމީހާ ކުރާ ކާވެންޏެއް ހުއްދައެއް ނުވާނެ. އެމީހާ ކުރާ ޢަޤުދެއް ހުއްދައެއް ނުވާނެ. މިފަދަ އަގުދެއް، ކާވެނި އަގުދެއް އެއްޗެހި ހުއްދައެއް ނުވާނެ. އެމީހަކު ހޯދާ ދަރިޔަކު ހުއްދައެއް ނުވާނެ. މިހެން ގޮސް ބައިވަރު ޙުކުމްތައް އޭގެ މައްޗަށް ތަރުތީބުވެގެން އަންނާނެ. އެ ކީއްވެގެން؟ އެއްކަލަ މީހާ އިޙްރާމުގައި ހުރީ އަދިވެސް. އެހެންނު؟ އެމީހާ ބޮލުން އިސްތައްޓެއް ވަކިކުރާ ކޮންމެ ފަހަރަކު އެމީހާ ފާފަވެރިވާނެ. އިޙްރާމް ނުކަނޑާ މިހުރީ. ދޯ؟ އިޙްރާމް ނުކަނޑާ. ކުއްލިއަކަށް އިޙްރާމް ކުރެފަ އެއްޗިހި ބަދަލުކޮށްލާން އުޅޭ މީހެއް މީނާޔަކީ. އިޙްރާމް ނުކަނޑާ މި އުޅެނީ. އެކަހަލަ ނިޔަތެއް ނެތް އޭނާ. އޭނާ އެއްޗިހި ބަދަލުކޮށްލާން އޭނާ އެ ކުރާ މި އިޙްރާމް ކުރެ ކުރި ހުރިހާ މަނާކަމަކުން އޭނާ ފާފަވެރިވަމުން ދާނެ. އޭނާ މުޅި އުމުރަށް. މުޅި އުމުރަށް އެއްކަލަ މީހާ ފިޤުހު ނޭނގުމުގެ ސަބަބުން ވެގެން ދިޔަ ދެރަ ނަތީޖާ މި. އޭނާ އާޚިރަތަށް ދާއިރު އޭނާގެ ހުރިހާ ޢަމަލުތަކެއް މިހިރީ ސުބްޙާނަﷲ. އޭނާ އިސްތައްޓެއް ވަކިކޮށްލުމުން ވެސް މިހިރީ އޭނާ ފާފަވެރިވެފަ. އެހެންވީމާ ފިޤުހުވެރިވާން ޖެހޭނެ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޖެހޭނެ ފިޤުހުވެރިވާން. އިނގޭ؟ ކިތާބުލް ޙައްޖު. މިހާރު އަޅުގަނޑުމެން މި ގުނަމުން ދަނީ ޙައްޖުގެ މައްސަރުތައް. ޙައްޖުގެ މައްސަރުތައް. ޙައްޖަކީ އެއީ އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއްތަ؟ ރުކުނެއް އެއީ. ރުކުނެއް އެއީ. އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރެއިން އެންމެ ފަހު ރުކުން އެއީ. އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރެއިން އެންމެ ފަހު ރުކުން. އީމާން ކަމުގެ ރުކުނެއްތަ އެއީ؟ ވަރަށް ރަނގަޅު. އީމާން ކަމާ އިސްލާމް ކަމާ މީ ދޭއްޗެއް ދޯ؟ އީމާން ކަމަކީ އެއީ ހިތުގެ ޢަމަލުތަކެއް. އިސްލާމް ކަމަކީ އެއީ ބޭރުފުށުގެ ޢަމަލުތަކެއް ދޯ؟ ވަރަށް ރަނގަޅު. ޙައްޖުގެ ލަފްޒީ މާނައަކީ ޤަޞްދުކުރުމޭ. އޭގެ މާނައަކީ މީހަކު ޤަޞްދުކޮށްގެން މިދަނީ. އެއީ ލަފްޒީ ގޮތުން ޙައްޖުގެ މާނައަކީ. އެކަމަކު މާނަވީ ގޮތުން ޝަރުޢީ އިޞްޠިލާޙުގައި އެއީ ކަނޑައެޅިގެންވާ ވަކި ވަގުތަކު. ހުރިހާ ކުދިން އަޑުއަހާތި އުސްތާޛު ނަގާފަ އޮތް ދިވެހިން ތަރުޖަމާކޮށްފައި ޖާމިޢު މާނިޢު މާނަ. އޭގެ މާނައަކީ ހުރިހާ އެއްޗެއް އޭގެ ތެރޭގަ ހިމެނޭނެ. އެއިން ބޭރުވާ އެއްވެސް އެއްޗެއް އޭގެ މާނާގެ ތެރެއަކަށް ނުވަންނާނެ. ކަނޑައެޅިގެންވާ ވަކި ވަގުތަކު. އޭގެ މާނައަކީ ވަކި ވަގުތަކެއް އޮންނާނެ ޙައްޖުވާން ޖެހޭ. މިސާލަކަށް މީހަކު ޙައްޖުވާން ބޭނުންވީ ރަމަޟާން މަހު، ވެވޭނެތަ؟ ނުވެވޭނެ. އެހެންވީމަ ވަކި ވަގުތަކެއް ބުނީމަ އެބަ އެނގޭ ވަކި ވަގުތެއް އެބަ ކަނޑައެޅިފަ. ވަކި ތަނަކަށް ގޮސް، އެހެންނު؟ ވަކި ތަނަކަށް ވެސް އެބަ ދާން ޖެހޭކަން ޙައްޖުވުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް އެހެންވީމާ ގޮއްސަ ޙައްޖުވެވޭނެތަ މަދީނާގަ ހުރެގެން؟ ނުވެވޭނެ. އެހެންވީމަ އެބަ އެނގޭ ވަކި ތަނަކަށްކަން ދާން ޖެހެނީ މި. އަޅުކަމުގެ ގޮތުގަ ޙައްޖުގެ މަނާސިކުތައް އަދާކުރުމޭ. އެހެންވީމާ ވަކި ކަންތައްތަކެއް ވެސް އެބަ ޖެހޭ ކުރަން. އެހެންވީމާ މި މާނައަކީ މި ޖާމިޢު މާނިޢު މާނަ. ޖާމިޢު މާނިޢު ބުނީމަ އޭގެ މާނައަކީ އެއީ، އޭގަ ހިމެނެން ޖެހޭ ހުރިހާ ބައިތަކެއް ހިމެނިފަ، ނުހިމެނެން ޖެހޭ ހުރިހާ ބައެއް ބޭރުކޮށްލާފަ އޮންނާނެ. އޭގެ މާނައަކީ ޝަރުޢީ އިޞްޠިލާޙުގައި ކަނޑައެޅިގެންވާ ވަކި ވަގުތަކު. ކޮބާ ވަގުތަކީ؟ ޙައްޖުގެ ވަގުތަކީ ޙައްޖުގެ މައްސަރުތައް ދޯ؟ ޙައްޖު ދުވަހު. ވަކި ތަނަކަށް ގޮސް، ކޮން ތަނެއް އެއީ؟ ވަރަށް ރަނގަޅު. މައްކާޔަށް ގޮސް. ޙައްޖުގެ މަނާސިކުތައް، ކޮބާ މަނާސިކުތަކަކީ؟ ޢަރަފާތުގަ މަޑުކުރުމާ، ޠަވާފުލް އިފާޟާ ކުރުމާ، އެހެންނު؟ އިޙްރާމް ބަނުމާ، އެހެން ގޮސް ކޮބާ؟ މިނާގަ މަޑުކުރުން، މުޒްދަލިފާގަ މަޑުކުރުން. މީ މަނާސިކުތަކަކީ. އެހެންވީމަ މި ޙައްޖަކީ މި. ޙައްޖަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފަ އޮތް ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފަ އޮތް ކަމެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "وأتموا الحج والعمرة لله." ތިޔަބައިމީހުން ތިމަން ﷲ އަށްޓަކާ ޙައްޖާ ޢުމްރާ ފުރިހަމައަށް އަދާ ކުރާށޭ. وأتموا. وأتموا ގެ މާނައަކީ އެއްބައި ފުރިހަމަ ކުރުންތަ؟ އެއްބައި ފުރިހަމަ ކުރުމެއް ނޫން. ފުރިހަމަ ކުރާށޭ. ފުރިހަމައަށް އަދާ ކުރާށޭ. وأتموا الحج والعمرة لله. ކޮން ފަރާތަކަށްޓަކާ އަޅުކަން ކުރަން ޖެހެނީ؟ ﷲ ތަޢާލާއަށްޓަކާ. އެކަމަކު މިއަދު ކުދިންނޭ ގިނަ މީހުން ޙައްޖަށް ދަނީ ލާރި ހުރީތީ. މިއަދު ގިނަ މީހުން ޙައްޖަށް ދަނީ ސެލްފީ ނަގާލަން. ނޫނީ ތިމަންނައަކީ މީ ޙައްޖުވެފަ ހުރި މީހެކޭ، ނޫނީ މުދާ ހުރި މީހެކޭ އަންގާލުމަށްޓަކާ. އެކަން އުސްތާޒުގެ ފިލާވަޅުތަކު އުސްތާޒުން ތިކުދިންނަށް ކިޔާދޭނަން. އެންމެ މާތް ޢަރަފާތުގެ ދުވަހުގަ ވެސް މީހުން އެބަތިބޭ ނިދާފަ ވެސް. ހެނދުނު ޢަރަފާތަށް ދާ ގޮތަށް އެމީހާގެ ކަމަކީ ދެން ނިދުން. އެމީހާއަކީ ޙައްޖު ހޯދަން އުޅޭ މީހެއްތަ؟ ޙައްޖު ހޯދަން އުޅޭ މީހެއް ނޫން. ބައެއް މީހުން ކަމަކީ އެ ކެތްތެރިކަން ކޮޅުން ލާފަ މީހުންނާ ވާދަ ކިޔާ، މީހުންނާ ދެބަސްވާ މީހުން. ރަނގަޅުތަ ޙައްޖު؟ އެހެންވީމަ ޙައްޖު އަދާކުރަން ޖެހެނީ ކޮން ފަރާތަކަށްޓަކާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މި ހުރިހާ ކަމެއް ވެސް އަދާކުރަން ޖެހެނީ. ކޮބާ ދަލީލަކީ؟ وأتموا الحج والعمرة لله. ތިޔަބައިމީހުން ﷲ އަށްޓަކާ ޙައްޖާ ޢުމްރާ ފުރިހަމަ ކުރާށޭ. އަދި ﷲ ތަޢާލާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާ، "ولله على الناس حج البيت من استطاع إليه سبيلا." ތިޔަބައިމީހުންނަށްވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޙައްޖުވުން ގެފުޅަށް ގޮސް. "من استطاع إليه سبيلا." އެކަމަށްޓަކާ ކުޅަދާނަވީ މީހުންނަށް. އެހެންވީމަ ޙައްޖު ވާޖިބުވަނީ ކޮން ބަޔަކަށް މި؟ ކުޅަދާނަވީ މީހާޔަށް. ފަޤީރަކު ލާރި ނެތް މީހާ. އެމީހާ ޙައްޖު ވާޖިބުވާނެތަ؟ ވާޖިބެއް ނުވާނެ. އެހެންނު؟ ވާޖިބެއް ނުވާނެ. ޙައްޖު މި ވާޖިބުވަނީ "من استطاع إليه سبيلا." އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާޔަށް މި ޙައްޖު ވާޖިބުވަނީ. ވަރަށް ރަނގަޅު. ޙައްޖު ވުމުގެ މާތްކަން މި ޙަދީޘް ތިކުދިން ދަސްކޮށްލަ. "من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه." އޭގެ މާނައަކީ ޙައްޖު ތެރޭގަ ފާޙިޝް ޢަމަލެއް ކުރުމަކާ ނުލާ، އަދި އެއްވެސް ފާފައެއް ކުރުމަކާ ނުލާ، ﷲ އަށްޓަކާ ޙައްޖުވެއްޖެ މީހާ އެނބުރި ދާހުށީ، އޭނާގެ މަންމަ އޭނާ ވިހޭ ދުވަހު ހުރި ފަދައިންނޭ. އަޅުގަނޑުމެން އުފަންވާ ދުވަހު އަޅުގަނޑުމެން އެއްވެސް ޢަމަލެއް ކޮށްފަ އޮންނާނެތަ؟ ނުބައި ޢަމަލެއް ކޮށްފައެއް ނޯންނާނެ. އެކުއްޖަކީ އެއީ ޠާހިރު، ހުރިހާ ފާފަތަކުން ޠާހިރުވެފަ ހުރި މީހެއް. އެއްވެސް ފާފަޔަކާ ނުލާ ޠާހިރުވެގެން. އެހެންވީމަ ޙައްޖުގެ ސަބަބުން އެބަ އޭނާގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް، ހުރިހާ ފާފައެއް ފުހެލަދޭ އެބަ ޙައްޖުގެ ސަބަބުން. ބޮޑެތި ފާފަތައް ވެސް އޭނާ ތައުބާވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ފުހެލަދޭ ޙައްޖުގެ ސަބަބުން. ޙައްޖުގެ ސަބަބުން އެބަ ފުހެލަދޭ. އެކަމަކު ބޮޑެތި ފާފަތައް މި ފުހެވެނީ ކޯންޗަކުން؟ ތައުބާއިން. އެހެންވީމަ ތައުބާވީމަ އޭނާޔަށް، އޭނާ ޙައްޖުވެގެން އަންނައިރު އޭނާ އަންނާނެ ބޮޑެތި ފާފަތަކަށް ވެސް ތައުބާވެގެން. ނުވާނެތަ ތައުބާއެއް؟ ﷲ އަށްޓަކާ ޙައްޖު ކުރި މީހެއް ވެއްޖިއްޔާ އޭނާ ކުރެވިފަ ހުރި ބޮޑެތި ފާފަތަކަށް ވެސް އޭނާ ތައުބާވާނެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް ބަޔާންކޮށްދެއްވަނީ، "من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه." މި ޙަދީޘް ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކޮށްލަން. ތިކުދިން ޙަދީޘަށް ދާ ކޮންމެ މީހެއް ކައިރީގަ ވެސް ޖެހޭނެ ގޮސް މި ޙަދީޘް ކިޔާލަދޭން. ޙައްޖަށް ދާ ކޮންމެ މީހަކަށް ވެސް ޖެހޭނެ ނަޞޭޙަތެއްގެ ގޮތުން މި ޙަދީޘް ކިޔާލަދޭން. "من حج لله"، ﷲ އަށްޓަކާ ޙައްޖު އަދާކޮށްފި މީހާ، "فلم يرفث"، އެ ޙައްޖުގެ ތެރޭގަ ފާޙިޝް ޢަމަލުތަކެއް ނުކޮށް، "ولم يفسق"، އަދި ފާފައެއް ވެސް ނުކުރާ މީހާ، "رجع كيوم ولدته أمه"، އޭނާ ޙައްޖުން އެނބުރި ރަށަށް އަންނާނީ ކޮން ފަދަޔަކުން؟ އޭނާ މަންމަގެ ބަނޑުން އުފަންވީ ދުވަހު ހުރި ފަދަ. އެއްވެސް ފާފައެއް ހުންނާނެތަ؟ ނުހުންނާނެ. އެހެންވީމަ މި ޙައްޖަށް ދާ ކޮންމެ މީހަކަށް ތިކުދިން ނަޞޭޙަތުގެ ގޮތުން ދަސްކޮށްފަ ކިޔާދޭން ޖެހޭ ޙަދީޘެއް މި ޙަދީޘަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "الحج يهدم ما قبله." ޙައްޖުގެ ސަބަބުން އިސްވެދިޔަ ކުރިން ކުރެވިފަ ހުރިހާ ފާފަތަކެއް ހަލާކުކޮށް ނެތިކޮށްލައޭ. "يهدم ما قبله"، ހުރިހާ ފާފަތަކެއް ހަލާކުކޮށްލައޭ. އޭގެ މާނައަކީ ފާފައެއް ހުންނާނެތަ އޭނާޔަށް ފަތުގަ ލިޔެފަ؟ ނުހުންނާނެ. ސަވާބުތަކެއް ނޫން. "يهدم ما قبله"، ހުރިހާ ނުބައި ކަންތައްތަކެއްގެ ވާހަކަ. ހުރިހާ ނުބައި ކަންތައްތަކެއްގެ ވާހަކަ މީ. އެހެންނު؟ އެ މީހާ އެ ކުރި ހުރިހާ ނުބައި ކަންތައްތަކެއް ފިލާގެން ދާނެ. އޭނާ ކުރި ހެޔޮ ކަންތައްތައް އެކަނި އޭނާއަށްޓަކާ ދެން ހުންނާނީ. ޙައްޖާ ޢުމްރާގެ ޝަރުޠުތައް. މުސްލިމެއްގެ ކިބައިން ފުރަތަމަ މި ޙައްޖު ޤަބޫލުވަނީ. ކާފަރަކު ޙައްޖު ވެއްޖިއްޔާ އޭނާ ސަވާބު ލިބޭނެތަ؟ ނުލިބޭނެ. ނުލިބޭނެ. ވަރަށް ރަނގަޅު. ބުއްދި ސަލާމަތުން ހުރުން. މީތި ކުދިން ނަމާދުގެ ބާބު ކިޔާފަ ހުރި އެއްޗެއް. އެހެންނު؟ މޮޔައެއްގެ ކިބައިން ޙައްޖު ރަނގަޅުވާނެ؟ ރަނގަޅެއް ނުވާނެ. ވަރަށް ރަނގަޅު. ކުޑަކުއްޖަކު ކަމުގަ ނުވުން. ބޮޑު މީހަކަށް ވާން ޖެހޭނެ. ކުޑަކުއްޖަކަށް ނުވެވޭނެ ޙައްޖެއް. އޭގެ މާނައަކީ އެކުއްޖަކު ތަޞައްރުފު، އެކުއްޖާ ތަންދޮރު ފިލާފަ ބޮޑު މީހަކަށް ވެފަ ހުރީމަ. އެކަމަކު ކުޑަކުއްޖާ ޙައްޖު ވެއްޖެ މިސާލަކަށް. ޙައްޖު ވެއްޖެ އޭގެ ސަވާބު ލިބޭނީ ކޮން ބަޔަކަށް؟ ކުއްޖާގެ މަންމަޔަށް ބައްޕަޔަށް. ކުއްޖާގެ މައިންބަފައިންނަށް އެކަމުގެ ދަރުމަ ލިބޭނެ. ބޮޑު މީހަކަށްވީމަ. އިނގޭ؟ އެކުއްޖާއަކީ އެއީ ކުޑަކުއްޖެއް ކަމުގަ ނުވުން. އެއީ ގާތްގަނޑަކަށް 9، 10، 11، 12 މި ދޭތެރޭ ކޮންމެސް އުމުރަކުން. އިނގޭ؟ ތިބޭނެ ބައެއް ފަހަރަށް 10 އަހަރު ވެފަ ތިބޭ ކުދިން ވެސް އޮތީ މިސްކިތުގަ ފަހަތަށް ބަލާ ކުދިން. އެކުއްޖަކު ބޮޑު ކުއްޖެއްތަ ދިޔައީ؟ އެކުއްޖަކަށް ބޮޑުވާން ޖެހޭނެ އަވަހަށް މަސައްކަތް ކުރަން. އިނގޭ؟ އަވަހަށް ކުއްޖަކު ބޮޑުވެ ހަރުވާން ޖެހޭނެ މަސައްކަތް ކުރަން. އިނގޭ؟ މިސްކިތުގަ ވެސް ބަސްއަހައިގެން ހުންނަ ކުދިން އަވަހަށް އެކުއްޖަކު ބޮޑުވާން އެކުއްޖަކަށް ވެސް މަސައްކަތް ކުރެވޭނެ. ނުވެވޭނެތަ؟ އަވަހަށް ޖެހޭނެ ބޮޑު ކުއްޖަކަށް ވާން މަސައްކަތް ކުރަން. އެކުއްޖަކީ އެއީ ބޮޑު ކުއްޖަކަށް ވުމަށްޓަކާ. މިނިވަނަކު ކަމުގަ ވުން. މިނިވަނުންގެ އިދިކޮޅަކީ ކޯންޗެއް؟ އަޅުން. އަޅުންގެ ވާހަކަ ކިޔާދިނިން ދޯ؟ އަޅުންނަކީ ކޮން ބައެއް، ކިހިނެއްވާ ބައެއްކަން. އެހެންވީމަ، އަޅެއްގެ ކިބައިން ޙައްޖު ވާޖިބުވާނެތަ؟ ވާޖިބެއް ނުވާނެ. ކުޅަދާނަކަން ލިބިގެންވުން. އޭގެ މާނައަކީ އެމީހެއްގެ އަތުގަ ފައިސާ ހުންނަން ޖެހޭނެ ޙައްޖަށްދާން ނޫންތަ؟ އެމީހެއްގެ އަތުގަ ޙައްޖަށް ގޮއްސަ އޭނާ ކާނެ ވަރަށް ފައިސާ ހުންނަން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް އަންހެނަކު ވެއްޖިއްޔާ އޭނާގެ މަޙްރަމަކު ހުންނަން ޖެހޭނެ. މަޙްރަމަކީ އެއީ އޭނާ ކާވެނި ޙަލާލު ޙަރާމް މީހެއް، އޭނާގެ ބޭބެއެއް، ބައްޕައެއް، ފިރިމީހާ، މި މީހަކު އޭނާ ކައިރީގަ ހުންނަން ޖެހޭނެ، ބޮޑުބޭބެއެއް. އެނޫން އެމީހަކު ނެތިއްޔާ ކީއްވެގެން އަސްލު ހުންނަން ޖެހެނީ މި؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، މީހަކު އަންހެނަކު ދަތުރުކުރުން ހުއްދަވެގެންނެއް ނުވެޔޭ، އޭނާގެ މަޙްރަމަކާ ނުލައޭ. ޙައްޖުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ދަތުރުތައް ކުރަން. ފުރަތަމަ ފަހަރު ޙައްޖަށް ދާން ވެސް އެއީ ދިގު ދަތުރެއް ނޫންތަ؟ އަދި ހަމަ އެގޮތަށް މައްކާއިން މިނާޔަށް ދާން އެވެސް ދަތުރެއް. މިނާއިން ޢަރަފާތަށް ދާން އެވެސް ދަތުރެއް. ޢަރަފާތުން މުޒްދަލިފާއަށް އަންނަން، މުޒްދަލިފާއިން މިނާއަށް އަންނަން، މިނާއިން މައްކާއަށް އަންނަން. މީ ދަތުރުތަކެއް ނޫންތަ؟ އެ ދަތުރުތަކުގެ މަތީގަ ހުންނަން ޖެހޭނެ އޭނާގެ މަޙްރަމެއް. އޭނާ މިސާލަކަށް އަންހެނަކު ކުއްލިއަކަށް ގޮތެއްވީ އަންހެނަކަށް މިސާލަކަށް ހިނގާފަވެސް އުޅެން ޖެހޭނެ. މީހަކު މިސާލަކަށް ހޫނު ގަދަވެގެން، ވަރަށް ހޫނު ގަދަވާނެ ސައުދީ އަރަބިއާ. ވަރަށް ހޫނު ގަދަވާނެ ހޫނު ދުވަސްކޮޅުގަ. އެމީހަކަށް ބޮލަށް އެނބުރުން އަރާގަނެގެން ވެއްޓިއްޖެ. އެމީހަކަށް އަތްލެވޭނެތަ އެމީހަކާ ކޮންމެ ކޮންމެ މީހަކަށް؟ އެ އަންހެން މީހާ ގައިގަ އަތެއް ނުލެވޭނެ. މީހެއްގެ މަޙްރަމަކަށް މީހަކު ގައިގަ އަތްލެވޭނެ. އެހެންނު؟ އެމީހާ މަޙްރަމަކު ހުންނަން ޖެހޭތަ އެބަ؟ ހުންނަން ޖެހޭ އެބަ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ މަޙްރަމަކު އެކަނި، މަޙްރަމަކާ ނުލައްޔަށް އަންހެނަކު ދަތުރުކޮށްގެން ނުވާނެޔޭ. އެހެންވީމަ އަންހެނަކު ޙައްޖަށް ދާން ވެއްޖިއްޔާ، އޭނާ ކުޅަދާނަކަން ހުރިކަމުގަ ބަލާނީ އޭނާއެކު މަޙްރަމެއް ހުރިއްޔާ. މަޙްރަމެއް ނެތިއްޔާ އޭނާ ކުޅަދާނަކަން ލިބިގެން ވޭތަ؟ ނުވޭ. އެހެންވީ އަންހެން ކުއްޖަކު ކުޅަދާނަކަން ލިބިގެން ވާނީ އެ ކުއްޖަކާއެކު ކާކު ހުރިއްޔާ؟ މަޙްރަމަކު ހުރިއްޔާ. މަޙްރަމަކަށް ހުންނަން ޖެހޭނީ ފިރިހެނެއް. އަންހެން ކުއްޖަކު ނޫން. މަޙްރަމަކީ އެއީ ފިރިހެނުން. އެހެންނު؟ މަޙްރަމުންނަކީ އެއީ ފިރިހެނުން. އަންހެނަކު ނޫން. އެހީތެރިވާން. ކީކޭ؟ ކީކޭ؟ މިހާރު ފިރިހެނުން، އަންހެނުންގެ މަޙްރަމުންނަށް ތިބެން ޖެހޭނެ. ފިރިހެން މީހާ ދެވޭނެ އެކަނިވެސް. ފިރިހެން މީހާ ދެވޭނެ އެކަނިވެސް. އޭނާ އަތުގަ ލާރި ހުރިއްޔާ އޭނާ، ނުހެއްޗެ، ނުހެއްޗެ. ނޭނގޭ އެއްޗިހި ޢިލްމު އިތުރުވާ ކަމެއް އެއީ ސުވާލު ކުރުން. އެ ކުއްޖަކު ސުވާލުކޮށް ހުރިއްޔާ އެ ކުއްޖަކު ހިނގާދާނެ. މީ އެ ކުއްޖަކަށް ލިބެން އޮންނަ ބައިވަރު ދަރުމަވެސް. އެ ކުއްޖަކު ކުރެވިދާނެ ފާފައެއްވެސް. ނޫންތަ؟ ކުރެވިދާނެ ފާފަ. މިދޭތެރެއިން ހިނގި ކަމަކީ، މީހުން ކޭކު އަޅަން މި ބޭނުން ކުރަނީ މަސްތުވާ އެއްޗެއް. މާ ރާއްޖޭގެ ހުރިހާ ވެސް ކޭކު އަޅަން މަސްތުވާ އެއްޗެއް ބޭނުން ކުރަނީ. ޝޭހުންނަކަށް ވެސް ނޭނގެ މީހުން ކޭކު އަޅަން މިތި ބޭނުން ކުރާ ކަމެއް. އެހެންނު؟ ހުރިހާ މިތިބެނީ ކޭކު ކައިގެން. ހުރިހާ އެންމެން މިތިބެނީ އެ ކޭކުތައް ކައިގެން. އެކަމަކު މީ މަސްތުވާ އެއްޗެއްކަން މިހާރު ރާއްޖޭގެ ހުރިހާ އެންމެންނަށް އަލްޙަމްދުލިއްލާހް އެނގިއްޖެ. އެހެންވީމަ އެއްކަލަ ކޮންމެސް އެކަކު ސުވާލު ކުރީމަ އެނގޭނީ މީ ރަނގަޅު އެއްޗެއް ހެއްޔޭ އަޅަން. ނޫންތަ؟ އެހެންނޫން އެ ހުރިހާ އެންމެން އެތިބެނީ ޙަރާމް އެއްޗެއް ކައިގެން. ޙަރާމް އެއްޗެއް ކައިގެން އެމީހުން މިތިބެނީ. އެހެންވީމަ އެ އަޅާ އެއްޗަކީ، އެ ބޭނުން ކުރެވޭ އެއްޗަކީ އެއީ ޙަލާލު އެއްޗެއްތޯ، ޙަރާމް އެއްޗެއްތޯ ސުވާލު ކުރަން ޖެހޭނެ. ސުވާލު ކުރަން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް އެކަންތައްތައް އެނގިގެން ދާނެ. ޙައްޖާއި ޢުމްރާގެ އަދަބުތައް. ޙައްޖާއި ޢުމްރާގެ އަދަބުތައް. ފުރަތަމަ ކަމަކީ ތައުބާވުން. ޙައްޖަށް ދިޔުމުގެ ކުރިން އޭނާ ޖެހޭނެ ތައުބާވާން. އޭނާ ކުރެފަ ހުރި ބޮޑެތި ފާފަތަކުން، އޭނާ ކުރެފަ ހުރި ކުދި ފާފަތަކުން އޭނާ ޖެހޭނެ ތައުބާވާން. އޭނާ މީހެއްގެ ޙައްޤަކަށް އަރާގަނެފަ އޮތިއްޔާ، އެ ޙައްޤު ޖެހޭނެ އަދާކުރަން. މިސާލަކަށް މީހަކު މިއޮތީ މީހެއްގެ މުދާތަކެއް ގެނެއްސަ، އެމީހާ ނުވެސް އެނގި. މީހަކު ބޭނުންކުރި ފައިސާތަކެއް މީހަކު ނުވެސް އެނގި ގެނެއްސަ. އެ އެމީހަކަށް ދެވުނު ވަރަށް ބޮޑު އަނިޔާއެއް. އެމީހާ ޖެހޭނެ އެ ފައިސާތައް ވެސް އެމީހާ ރައްދުކުރަން. އެއީ ތައުބާގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ތައުބާގެ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއް އެއީ، މީހެއްގެ ޙައްޤަކަށް އަރާގަނެފަ އޮތިއްޔާ އެ ޙައްޤު ރައްދުކުރުން. މިސާލަކަށް މީހަކު ގެޔެއް އެޅިއިރުގަ މިއޮތީ އެމީހާގެ ދެން ހުރި މީހާ ގެއިން ވެސް ބައެއް ހިފާފަ. އެމީހާ ޖެހޭނެ އޭގެ ބަދަލު ދޭން، އެހެންނޫނީ އެ ބިން އޭނާއަށް ދޭން. އެއީ އެމީހާއަށް ދެވުނު އަނިޔާއެއްކަމުގަ ވާތީ ނޫންތަ؟ އެމީހާގެ ބިމުން ބައެއް ހިފުން. މީހެއްގެ ފައިސާތަކެއް ގެނެއްސަ އޮތީ. ނޫނީ މީހަކަށް އަތުން ދަރަންޏެއް ގޮތުގަ ގެނެއްސަ މިހާރު ދެން މިބުނީ ތިމަން ދެން ނުވެސް ދޭނަމޭ ކަލެއަކަށް ތި ލާރި. އެއީ އޭނާއަށް ދެވުނު އަނިޔާއެއްތަ؟ އަނިޔާއެއް. އޭނާ ޖެހޭނެ އެވެސް އޭނާޔަށް އަދާކޮށްދޭ. އެހެންވީމަ ތައުބާގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ. އަދި ހަމަ އެގޮތަށް ދަރަނިތައް އަދާކުރުން. މީހަކީ މީ ވަރަށް ބޮޑު ދަރަނިވެރިއެއް. އަޑުއަހައްޗޭ. ވަރަށް ބޮޑު ދަރަނިވެރިއެއް. ދަރަނިތައް ދެއްކޭނެ ގޮތެއް ވެސް ނެތް އޭނާއަކަށް. އެކަމަކު އޭނާ އެ ދަރަނިތައް ނުދައްކާ މިކުރާ ކަމަކީ، އޭނާ ލިބޭ ލާރިން ޙައްޖަށް ލާރި އެއްކުރަނީ. ރަނގަޅުތަ އޭރަށް؟ އެހެންވީމާ ރަނގަޅެއް ނޫން. އޭނާ ޖެހޭނެ ފުރަތަމަ ދަރަނިތައް އަދާކުރަން. ދަރަންޏަކީ މީ، މިހާރު މީހުން ވަރަށް ގިނަ ސުވާލު ކުރޭ، ތިމަންނަ އަތުގަ ކޮންމެ މީހެއްގެ ބޮލުގަވެސް އެބަ ދަރަންޏެއް. ސައިކަލަކަށް ލާރި ދައްކަން ޖެހިފަ ހުރީ. ނޫނީ ބެންކުން ލޯނެއް ނަގާފަ ހުރީ. ދެން ތިމަންނަ ޙައްޖަށް ދާން ޖެހޭނެ ހެއްޔޭ؟ ތިކުދިން ސުވާލު ކުރަން، ތިކުދިންނާ ސުވާލު ކޮށްފާނެ މީހަކު. އަޑުއަހާ، ފުރަތަމަ ޖަވާބު ދޭން. މީހަކު ސުވާލު ކުރަނީ ތިމަންނަ އެބައޮތޭ ދަރަންޏެއް ނަގާފަ ބެންކުން. ތިމަންނަ އެބައޮތޭ ސައިކަލެއް ނަގާފަ. މީއްޗިއްސަކީ މީ އަޅުގަނޑުމެންނަށް 20 އަހަރުގެ މުއްދަތަށް ނޫނީ 10 އަހަރުގެ މުއްދަތަށް ލާރި ދައްކާ ޚަލާސް ކުރަން ދޫކޮށްފަ ހުންނަ ދަރަނި. މި ދަރަނިތައް ދުވަހުން ދުވަހަށް އެ އަހަރަކު ދައްކަން ޖެހޭ ވަރަކު، އެ މަހަކު ދައްކަން ޖެހޭ ވަރަކު ބަރާބަރަށް ދައްކާ ކަމުގަ ވެއްޖިއްޔާ އޭނާއަށް ޙައްޖު ވާޖިބުވާނެ. އެ ދަރަނި ބަލާނީ އެއީ އޭނާ ދިގު މުއްދަތަކަށް ބަހާލާފަ ހުރި ދަރަނި ކަމުގަ. އެކަމަކު ދަރަންޏެއް ނަގާފަ ހުރި މީހާ، އޭނާއަކީ އެއީ އެ ދަރަނި ދެއްކޭނެ އެއްވެސް ގޮތެއް ނެތިފަ، ނޫނީ ދައްކަން ބޭނުން ނުވެފަ، އެކަމަކު އޭނާ ބޭނުންވަނީ ޙައްޖަށް ދާން ފައިސާކޮށްގެން، އޭނާއަކަށް ވާޖިބެއް ނުވާނެ. ސާފުވެއްޖެތަ؟ މިސާލަކަށް ބޭންކުން ދަރަންޏެއް ނަގާ، ލޯނެއް ނަގާ، ގެ ހަދަން ވެގެން 20 އަހަރު ދުވަހުން ދައްކާ ގޮތަށް. މި އަހަރުގެ މި ހިސާބަށް ދައްކަން ޖެހެނީ 1 ލައްކަ ރުފިޔާ ކަމުގަ ވެއްޖެ، އޭނާ އެއޮތީ 1 ލައްކަ ރުފިޔާ ދައްކާފަ. ބޭންކުން އެއްވެސް ޝަކުވާއެއް ނުކުރާނެ ދެނެއް. އެމީހާއަށް ޙައްޖަށް ދެވޭނެ. އެމީހާ ޖެހޭނެ ޙައްޖަށް ދާން. އެހެން އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ދަރަންޏެއް އެގޮތަށް ނެތް މީހަކު ވަރަށް މަދުވާނެ. ކޮންމެ މީހެއްގެ ބޮލުގަ އޮންނާނެ ސައިކަލެއް އޮންނާނެ، ފޯނެއް އޮންނާނެ. ވާހަކަ ނުދައްކާ، ވާހަކަ ނުދައްކާ. ފޯނެއް އޮންނާނެ. ނޯ. ވަރަށް ރަނގަޅު ސުވާލެއް. ވަރަށް ރަނގަޅު ސުވާލެއް. ލޯނު ނަގައިގެން ޙައްޖަށް ގޮސްގެން ނުވާނެ. ވަރަށް ރަނގަޅު ސުވާލެއް އެ ކުރީ. ވަރަށް ފިޤުހުވެރި ސުވާލެއް އެއީ. ލޯނު ނަގައިގެން ޙައްޖަށް ގޮސްގެން ނުވާނެ. ޙައްޖަށް ދިޔުމަށްޓަކާ، އަޅުކަން ކުރުމަށްޓަކާ އޭނަ ދަރަނިވެރިވެގެން ނުވާނެ. ސާފުވެއްޖެތަ؟ އެހެންވީމަ މީހަކު ލޯނެއް މިނަގީ ޙައްޖަށް ދާން. އެގޮތަށް ލޯނު ނަގައިގެން ނުވާނެ. އޭނާގެ ޟަރޫރީ ބޭނުންތައް ފުއްދުމަށްޓަކާ އޭނާ މި ނަގަނީ ލޯނު. މިސާލަކަށް އޭނާގެ ގެޔެއް ހެދުމަށްޓަކާ، އޭނާ ބޯހިޔާވަހިކަމެއް ނެތް، ބޯހިޔާވަހިކަން ހޯދުމަށްޓަކާ. އޭނާ ކޮންމެ ދުވަހަކު ވަޒީފާ އަދާކުރަން ޖެހެނީ ވަރަށް ދުރަށް. އޭނާ އެ ވަޒީފާ ހުއްޓާލާފިއްޔާ، އޭނާ ދަރިންނަށް ކާންދެވޭނެ ގޮތެއް ނެތް. އެކަމަކު އޭނާ ކޮންމެ ދުވަހަކު ވަޒީފާ ގޮސް އަންނަ ހޮދެ ވަރަށް ދުރަށް ގޮސް އަންނަ ހިނގާފަ އަންނަންވީމަ، އޭނާ ފައިގަ ރިއްސާ ރޭގަނޑުގެ ނިދިން މަޙުރޫމް، އޭނާ އެބަޖެހޭ ސައިކަލެއް ގަންނަން. އެކަހަލަ ޟަރޫރީ އެއްޗިހި އޭނާޔަށް ގަނެވޭނެ. އެކަމަކު އެމީހާއަށް ޙައްޖު ވާޖިބުވާނެ، އެމީހާ ބަރާބަރަށް އެ ލާރި ދައްކަމުން ދާ ކަމަކަށް ވެއްޖިއްޔާ. ވާޖިބުވާނެތަ؟ އެހެން އެނޫން ދަރަނިތައް. ކީކޭ؟ ކީކޭ؟ ސައިކަލެއް ދައްކާ ލާރި. ނޫން، އޭނާ ދާނީ، އޭނާ ދާނީ ރެޑީވެގެންނޭ. ރެޑީވެގެން ދާނީ. ޙައްޖުގެ ބޭނުން ކުރާ ވަރަށް ލާރި ހިފައިގެން ލާރި ދައްކައިގެން ދާނީ. ވަރަށް ރަނގަޅު. ރިވެތި އަޚްލާޤުން ޒީނަތްތެރިވެ ހުރުން. މީހާޔަކީ މީ ވަރަށް ފަސޭހައިން ރުޅި އަންނަ މީހެއް. އަޑުއަހާ. މީހާޔަކީ މީ ވަރަށް ފަސޭހައިން ރުޅި އަންނަ މީހެއް. ވަރަށް ކެތްތެރިކަން ކުޑަ މީހެއް. އަޅުގަނޑުމެން ޙައްޖަށް ދާ ތަނު ކޮބާ؟ މި ދަރިވަރު، މި ދަރިވަރު އެ ފަހަތަށް ގޮނޑިއަށް. މި ދަރިވަރު. އެއްނު، މި ދަރިވަރު. ރިވެތި އަޚުލާޤު ޒީނަތްތެރި. މިސާލަކަށް އަޅުގަނޑުމެން އެނގޭތަ ބައިވަރު މީހުން އެތަނުގަ ޖަމާވެފަ އޮންނައިރު ހަމަ ވަރަށް ގިނައިން ދިމާވާ ކަމެއް މީ ކާއެތިކޮޅު ވެސް ތައްޔާރެއް ނުކުރެވޭނެ ގަޑިއަކަށް. ކާއެއްޗިހި ގެންނަ މަގުތަކުގަ ބާރުބޮޑުކަމުން ކާރުތަކަށް ނާދެވި، ކާރު މި ޕިކަޕުތަކަށް ނާދެވި، ކާއެއްޗިހި ގެނައުން ލަސްވޭ އެބަ. ދެން އެ މީހާ މި ރުޅިގަދަވަނީ އެއްކަލަ މީހާ ކާން ގަޑިއެއް ނުލިބުނީމަ އައިސް ބުނަނީ، ތިމަންނާ މީ 1 ލައްކަ ރުފިޔާ ދައްކައިގެން ޙައްޖަށް އައިސް ހުރި މީހެކޭ، މިހާރު އޮތް 2 ޖަހަނީ މެންދުރު ކާއެތިކޮޅެއް އަދިވެސް ނުލިބޭ. ރުޅިއައިސް އޭނާ އެކަހަލަ އަޚުލާޤުތަކުން ޖެހޭނެ، ނުބައި އަޚުލާޤުތަކުން ޖެހޭނެ ދުރުވާން. ނޫންތަ؟ ޖެހޭނެތަ؟ ޖެހޭނެ. އޭނާއަކީ އެ ކެތްތެރި މީހަކަށް ވާން ޖެހޭނެ ދަސްކުރަން. އެފަދަ ކަންތައްތައް ދިމާވާނެ. އަޅުގަނޑުމެންނަށް ޙައްޖަށް ގޮސް ބައެއް ފަހަރަށް ބަސް އައުން ވެސް ލަސްވޭ އެބަ. ކާއެއްޗެހި ގެނައުން ލަސްވޭ އެބަ. އެފަދަ ކަންތައްތަކާ މެދު ޖެހޭނެ ވަރަށް ބޮޑަށް ކެތްތެރިވާން. އެހެންވީމަ ޙައްޖަށް ދާ މީހާ ވަރަށް ބޮޑަށް ޖެހޭނެ ރިވެތި އަޚުލާޤުން ޒީނަތްތެރިވާން. ކެތްތެރިކަމުގެ ރިވެތި ސިފަ ޖެހޭނެ ވަރަށް ބޮޑަށް ދަސްކުރަން. ޙަލާލު މުދަލުން ޙައްޖުވުން. މީހަކަށް މިސާލަކަށް ރިބާގެ ގޮތުގަ ލިބިފަ ހުރި ލާރި. އޭނާ އެ ލާރިން ޙައްޖުވުން ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އޭނާ ޙަލާލު ފައިސާއިން ޖެހޭނެ ޙައްޖުވާން. އޭނާ ހޯދާގެން އެންމެ ރަނގަޅު ފައިސާއިން އޭނާ ޖެހޭނެ ޙައްޖުވާން. މީހަކު ރިބާ ކައިގެން، ރިބާގެ ގޮތުގަ މިސާލަކަށް މީހަކު މިދަނީ މީހަކަށް ބެންކުން މިނަގަނީ ލޯނެއް. ނޫނީ މީހަކަށް މިދޫކުރަނީ ލޯނެއް. މީހަކަށް މި ދޫކުރަނީ 10,000 ރުފިޔާގެ ލޯނެއް. ދޫކުރާއިރު މި ބުނަނީ ތިމަންނަ 5 އަހަރު ފަހުން ދައްކައްޗޭ ތިމަންނަ 20,000 ރުފިޔާ. އޭނާއަށް އެހެންވީމަ ލިބިއްޖެ ޑަބަލް. ނުލިބޭތަ ޑަބަލްއެއް؟ އިތުރު 10,000 ރުފިޔާވެސް ލިބިއްޖެ. އެއީ ކޯންޗެއް؟ ރިބާތަ އެއީ؟ އެއީ ރިބާ. އެއީ ރިބާ. ނޯ. ނޯ. އޭނާ ޖެހޭނެ އޭނާގެ ޙަލާލު މަސައްކަތުން ފައިސާ ހޯދަން. އޭނާ ކަންނެއްކަމަށް މަސައްކަތް ނުކުރާ މީހުން ކައިރިން ހޯދާގެންނެއް ނޫން އޭނާ އަޅުކަން. ރިބާޔަކީ އެއީ، ރިބާގެ އެއްވައްތަރު މި ކިޔާދެނީ. މިސާލަކަށް މީހަކު ކައިރި ބުނަނީ، މީހަކު އައިސް ބުނަނީ، ދީބަލާށޭ ތިމަންނަޔަށް 10,000 ރުފިޔާ، ވަރަށް ބޮޑަށް ހާލުގަ ޖެހިގެންނޭ މި އުޅެނީ. ބުނީމަ އޭނާ ބުނަނީ، 10,000 ރުފިޔާ ތިމަންނަ ދޭނަމޭ. ކަލޭ މި ފައިސާ ދައްކައްޗޭ 5 އަހަރު ދުވަސް ތެރޭގަ. އެކަމަކު ތިމަންނަ ދޭން ޖެހޭނެ 20,000 ރުފިޔާ. 10,000 ރުފިޔާގެ އިތުރަށް އޭނާ 10,000 ރުފިޔާ ނަގާފި. ނުނަގާތަ؟ އެއީ ކޯންޗެއް؟ އެއީ ރިބާ. އެއީ ރިބާ. އިތުރަށް ނަގާ ރުފިޔާ މި ނަގަނީ ކޯންޗަކުން؟ ލާރީގެ ބަދަލުގަ. އެހެންވީމަ ޙަލާލު ގޮތުގަ ވިޔަފާރި ކުރަން ޖެހޭނެ. މިސާލަކަށް މީހަކަށް ސައިކަލެއް މި ވިއްކަނީ 10,000 ރުފިޔާއަށް. އެއީ ވިޔަފާރީގެ މުއާމަލާތެއް. ވިޔަފާރީގެ މުއާމަލާތެއް. އޭނާ މި ބުނަނީ މި ސައިކަލު ތިމަންނަ މި ވިއްކަނީ ކަލެއަށް 15,000 ރުފިޔާ. އެކަމަކު ތިމަންނަ ގަތީ 10,000 ރުފިޔާ. ތިމަންނަ ފައިދާ މި އިންނަނީ 5,000 ރުފިޔާއެއް. އެހެންވީމަ އެ ވިޔަފާރި ހުއްދަ. އެކަމަކު ފައިސާ ދީފަ މި ބުނަނީ ތިމަންނަ ދޭން ޖެހޭނެޔޭ 20,000 ރުފިޔާ. އެއީ ރިބާ. އެއީ ރިބާ. ސާފުވެއްޖެ؟ އެހެންވީމަ ރިބާގެ ފައިސާއިން ޙައްޖަށް ދިޔުން ރަނގަޅުތަ؟ އެހެންވީމަ ޙަލާލު ފައިސާއެއް ނޫން އެއީ ރިބާގެ ފައިސާއަކީ. ތިމާ ބަލަން ޖެހިފައިވާ މީހުންނަށް ޚަރަދު ދިނުން. މިސާލަކަށް އެމީހާ ޙައްޖަށް ދަނީ، ޙައްޖަށް ދިޔައީމަ އޭނާގެ ދަރިންނަށް ކެވޭނެ ގޮތެއް ނެތް، އެ ދަރިންނަށް އަޅާލާނެ މީހަކު ނެތް، އޭނާގެ މަންމަ މިއޮތީ ބަނޑަށް. ރަނގަޅުތަ ދެން އެމީހާ ޙައްޖަށް ދިޔުން؟ ޙައްޖަށް ގޮސްގެން އެމީހާގެ ބެލުމުގެ ދަށުގަވާ މީހުންނަށް އެފަދަ ޙާލަތެއް ޖެހޭ ކަމުގަ ވެއްޖިއްޔާ، އޭނާޔަކަށް ޙައްޖެއް އަދި ވާޖިބެއް ނުވެއްވޭ. އޭނާގެ ދަރިންނަށް ކެވޭނެ ގޮތް، އޭނާގެ އަނބިދަރިންނަށް، އޭނާގެ މައިންބަފައިންނަށް ކެވޭނެ ގޮތް ހުންނަން ޖެހޭނެ. އެމީހުންނަށް ބޯހިޔާވަހިކަން ހުންނާނެ ގޮތް ހުންނަން ޖެހޭނެ. އެމީހުންނަށް ޚަރަދުތައް ހުންނަން ޖެހޭނެ ހަމަޖެހިފަ. އަދި ހަމަ އެގޮތަށް ނުބައި ޢަމަލުތަކުން ރައްކާތެރިވެގެން އޭނާ ހުންނަން ޖެހޭނެ. މީހަކު ޙައްޖަށް ގޮއްސަ، އެމީހާ ޙައްޖުގަ ބޮނީ ސިނގިރޭޓު އަބަދު. ރަނގަޅުތަ އޭރަ؟ ނޫން. މީހަކު ސިނގިރޭޓު ބޮނީ. ސިނގިރޭޓު ބޯ މީހާ އެކަމެއް ވެސް ހުއްޓައެއް ނުލާ. އޭނާ މިދަނީ ޙައްޖަށް ގޮސް، އޭނާ ޙައްޖުގެ ޢަރަފާތުގަ ވެސް މީހުން ސިނގިރޭޓު ބޮނީ. ރަނގަޅުތަ؟ ސުބްޙާނަﷲ، ފާފަޔަކަށް އޭނާ އަރާގަންނަނީ. އެފަދަ ނުބައި ޢަމަލުތައް ވެސް ޖެހޭނެ ޙައްޖަށް ދިޔުމުގެ ކުރިން ހުއްޓާލަން. އެމީހާ އެ ކުރަނީ ސިނގިރޭޓު. މިހާރުވެސް ތިބޭ މީހުން. އަޅުގަނޑުމެން އެމީހުންނަށް ނަސޭހަތްތެރިވަން. ތިބުނަނީ ފާފަޔަކޭ، ތި އަމިއްލަ ނަފްސަށް ގެއްލުމޭ ތި ދެނީ. ނޫންތަ؟ އަމިއްލަ ނަފްސަށް ގެއްލުމެއް ނޫންތަ އެ ދެނީ؟ އަމިއްލަ ނަފްސަށް ގެއްލުން އެ ދެނީ. އެހެންވީމަ އެފަދަ ނުބައި ޢަމަލުތައް ވެސް ޖެހޭނެ އޭނާ ޙައްޖަށް ދިޔުމުގެ ކުރިން ހުއްޓާލަން. ޙައްޖު ވާޖިބުވާނީ އުމުރުން ކިތައް ފަހަރު؟ އުމުރުގަ، މުޅި އުމުރުގަ، އޭނާގެ އުމުރުގަ އެއްފަހަރު ކޮންމެ މީހަކަށް ވެސް ވާޖިބުވާނެ. އެ ވާޖިބު ޙައްޖެއް. އެކަމަކު އެއްފަހަރު ވެސް ޙައްޖު ކޮށްފިއްޔާ ދެން އޭނާ ޖެހޭނެތަ ޙައްޖު ކުރަން؟ ނުޖެހޭނެ. އޭނާގެ ބޮލުން ޙައްޖުގެ ވާޖިބުކަން ފިލާގެން ދިޔައީ. ހަމަ އެގޮތަށް ރުފިޔާ ނެތް މީހަކަށް ވާޖިބެއް ނުވާނެއްނު. ދެފަހަރު ވެސް ޙައްޖު ކުރާ. އުސްތާޛު ޙައްޖު ކޮށްފި މިހާރު ހަ ފަހަރު. އެހެންވީމަ ބޭނުން ވަރަކަށް ކުރެވޭނެ. އެކަމަކު ވާޖިބުވާނެ ކިތައް ފަހަރު؟ އެއްފަހަރު. ވާޖިބުވާނެ؟ ވާޖިބުވާނެ ކިތައް ފަހަރު؟ ވާޖިބުވާނެ އެއްފަހަރު. އެކަމަކު ކުއްޖަކު ސުވާލު ކުރަނީ، ކުއްޖަކު ސުވާލު ކުރަނީ ލާރި ނެތިއްޔާ ވާޖިބުވާނެ؟ ވާޖިބުވާނެތަ؟ ވާޖިބެއް ނުވާނެ. ކުޅަދާނަކަން ލިބިހުރެ ޙައްޖު ނުވުމީ ފާފައެއް. މިހާރު އެބަތިބި ބައެއް މީހުން، އެމީހުން މަރުވާއިރު އެބަ އެނގޭ އެމީހަކީ ކުޅަދާނަކަން ހުރި މީހެއްކަން. ވާހަކަ ނުދައްކާ، ވާހަކަ ނުދައްކާ. ފަހަތަށް ފޮނުވާލަން ވާހަކަ ދައްކަން. ވާހަކަ ނުދައްކާ. މީހުން މަރުވެގެން ދާއިރު އެބަހުރި އެމީހުން އަތުގަ ބައިވަރު ލާރި. އެމީހަކު ނެތް ޙައްޖު ވެފައި. އެމީހާ ރަނގަޅު ކަމެއްތަ އެ ކުރީ؟ ވަރަށް ބޮޑު ފާފައެއް އޭނާ އެ ކުރީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު، އެކަލޭގެފާނުގެ ޒަމާނު އެކަލޭގެފާނާ ސުވާލު ކުރެވެނީ، އޭ ﷲގެ ނަބިއްޔާއޭ، ކިތައް ފަހަރު ހެއްޔޭ ޙައްޖުވާން ޖެހޭނެ؟ ކޮންމެ އަހަރަކު ޙައްޖުވާން ޖެހޭނެ ހެއްޔޭ؟ ކޮންމެ އަހަރަކު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ މި ޙަދީޘް ކުރައްވަނީ، أيها الناس، އޭ މީސްތަކުންނޭވެ. قد فرض الله عليكم الحج فحجوا. ތިޔަބައިމީހުންނަށް ﷲ ތަޢާލާ ޙައްޖު ފަރުޟު ކުރައްވާފިޔޭ، ޙައްޖު ވާށޭ، ޙައްޖު ވާށޭ. ދެން މީސްތަކުން މި ސުވާލު ކުރަނީ، މީހަކު މި ސުވާލު ކުރަނީ، أكل عام يا رسول الله؟ ކޮންމެ އަހަރަކު ޖެހޭނެ ޙައްޖު ވާން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްދަށަށް ޖަހައިގެން އިންނަވަނީ. ޙަދީޘް ކުރައްވަނީ، لو قلت نعم لوجبت. ތިޔަބައިމީހުން، لو قلت نعم لوجبت. ތިޔަބައިމީހުން ކައިރީގަ ތިމަން ކަލޭގެފާނު އާއެކޭ ޙަދީޘް ކުރައްވާފިއްޔާ ޖެހޭނެ ކޮންމެ އަހަރަކު ޙައްޖުވާން. ولما استطعتم، ولما استطعتم، ތިޔަބައިމީހުން އެކަމަކަށް ކުޅަދާނައެއް ނުވާނެ. ކުޅަދާނަވާނެތަ ކޮންމެ އަހަރަކު ޙައްޖުވާން؟ ކުޅަދާނަ ކަމެއް ނޫން. އެހެންވީމަ އުމުރުން ކިތައް ފަހަރު ޙައްޖުވާން ޖެހެނީ؟ އުމުރުން އެއްފަހަރު ވާޖިބެއް އެއީ. އަޅުގަނޑުމެން މަރުވާން ވާއިރަށް އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ދަރަނިތައް އަދާކޮށްފަ ޙައްޖަށް ދެވޭ ވަރު ކުރަން. އެކަމަކު ގައިގަ ބާރު ހުއްޓަ ދާން ޖެހޭނެ ޙައްޖަށް. މީހުން މިދަނީ ދުނިޔެމަތީގަ ކުރާނެ ހުރިހާ ކަމެއް ގޮއްސަ ދަރިންނަށް ކިޔަވަދީ ނިންމާފަ ދަރިން ބޮޑެތި އިމާރާތްތައް ބިނާކޮށްފަ. އެ ބޮޑެތި އިމާރާތްތައް މީހާ މުއްސަންޖަކަށް ވީމަ އެމީހާ ދާއިރު އެމީހާ ގަޔަކު ނުހުރޭ ބާރެއް ޙައްޖަށް ގޮސް އުޅޭކަށް. ގޮނޑީގަ މި ގެންގުޅެން ޖެހެނީ. އަނެއް މީހާ ވެސް ތަކުލީފަކަށް މި ރަނގަޅުތަ އެމީހާ؟ ރަނގަޅެއް ނޫން. އެހެންވީމާ ޒުވާން އުމުރުގަ ޙައްޖު ކޮށްލަން ޖެހޭނެ. މި ފަރުޟު ޖެހޭނެ އަދާ ކުރަން މީހާގެ ގައިގަ ބާރު ހުއްޓަ. އޭނާގެ ޙައްޖު. އޭނާ އޮތީ ޙައްޖުވެފައެއްނު މިހާރު. ޙައްޖު ތެރޭގަ މަރުވީމަ އަދި މާ ރަނގަޅެއްނު. އޭނާ ޙައްޖު ފުރިހަމަ ކުރިތަނުން މަރުވީ. އެކަމަކު މީހަކު ޙައްޖު ނުކޮށް އުޅެނިކޮށް މަރުވީ. އޭނާ ޢަރަފާތް ނިންމާފިޔާ ބަލާނީ އޭނާ ޙައްޖު ފުރިހަމަވެފަ އޮތްކަމަށް. އެކަމަކު ޢަރަފާތަށް ނުގޮސް އުޅެނިކޮށް މީހަކު މަރުވީ. މަރުވެއްޖެ އޭނާ އޮތީ ޙައްޖު ފުރިހަމަ ނުކޮށް. އެހެންނު؟ ޙައްޖު ފުރިހަމަ ނުކޮށް އޮވެއްޖިއްޔާ އެ ވާހަކަތައް އެބަ އަދި ކިޔާދޭ. މީހަކު ޙައްޖު ނުވެ އޮތް މީހާގެ މައްޗަށް ކާކުތޯ ޙައްޖު ކުރާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا سرورة في الإسلام. އިސްލާމް ދީނުގަ ނޯވޭ ސުރޫރާއެއް. އެއީ ކޮބާ؟ އެއީ ޙައްޖު ދޫކޮށްލުން. ޙައްޖަށް ކުޅަދާނަކަން ލިބިފައި ހުރެ އެ ޙައްޖު ދޫކޮށްލުން. އެހެންވީމާ ކުދިންނޭ، އަޅުގަނޑުމެން ދަރަނިތައް ބޮލުގަ އަޅައިގެން މީހުންތައް އުޅޭއިރު، އެމީހާގެ މައްޗަކު ނެތް ހަނދާނެއް، އެމީހާއަކީ މީ ފަރުޟު ޙައްޖެއް ބޮލުގަ އިން މީހެއްކަން. ނެތްތަ؟ އެމީހާ ބޮޑުވާ ހިސާބުން އެމީހާގެ ބޮލުގަ މަތީ ﷲ ތަޢާލާ ފަރުޟު ކުރައްވާފަ ކަމެއް އަޅުއްވާފަ. އެ ޙައްޖަށް ވުމަށްޓަކާ އޭނާ ޖެހޭނެ ވަރަށް ބޮޑަށް ގަދައަޅާ މަސައްކަތް ކުރަން. އެހެންވީމާ ޙައްޖުވުމުގެ ކުޅަދާނަކަން ލިބިފަ ހުރެ ޙައްޖު ދޫކޮށްލުމަކީ ފާފައެއްތަ؟ ވަރަށް ބޮޑު ފާފައެއް، ވަރަށް ބޮޑު ފާފައެއް އެއީ. މަރުވެފައިވާ މީހާޔާ، މިހާރު މިއޮތް އަނެއް ސުވާލު. މަރުވެފައިވާ މީހާޔާ ޝިފާއެއް ނެތް ބައްޔެއްގަ އެނދުމަތިވެފައިވާ މީހާ ކިބައިން އެހެން މީހަކަށް ޙައްޖު ވެވޭނެޔޭ. މިސާލަކަށް، މީހަކު ޙައްޖަށް ގޮސް އުޅެނިކޮށް، ޙައްޖު އެއްކޮށް ފުރިހަމަ ނުކޮށް އުޅެނިކޮށް މަރުވީ. އެ މީހާ އަދި ޙައްޖެއް ނުވެވޭ. އެ މީހާގެ މަތިން ވެސް އެހެން މީހަކަށް ޙައްޖު ވެވިދާނެ. އަދި، މަޑުކުރޭ. އަދި ހަމަ އެގޮތަށް މީހަކު އޮތީ އެނދުމަތިވެފަ އޮތް ބައްޔެއްގަ. އެ މީހާކަށް ޑޮކްޓަރު ބުނަނީ އެ މީހާކަށް ނުލިބޭނެ ދެން ޝިފާއެއް. ނޫނީ މުސްކުޅި ބަލީގެ ކަމަކުން ދެން އެ މީހާ ޒުވާން ވާނެ މީހެއްތަ މުސްކުޅި ވެއްޖެ މީހަކީ. ދެން ވާނީ އެ މީހާ ހައްތާ މަރާ ކައިރިއަށް ދެން އެ މީހާ ދަތުރު ކުރަމުން ދާނީ. އެފަދަ މީހެއްގެ ކިބައިން އެހެން މީހަކަށް ޙައްޖު ވެވޭނެ. ޙައްޖު ފުރިހަމަ ކޮށްފަ ނެތް މީހާ. ޙައްޖަށް ގޮސް އުޅެނިކޮށް ޙައްޖު ޢަރަފާތް ނުލިބި އުޅެނިކޮށް މަރުވެއްޖެ މީހާ. އެ މީހާގެ މަތިން ވެސް ޙައްޖު ވުމަކީ އެއީ އެދެވިގެންވާ ގޮތެއް. އެކަމަކު ޝަރުތެއް އެބައޮތޭ. އެ ޝަރުތަކީ އެއީ ކޮބާ؟ ޙައްޖުވާ މީހާ ފަރުޟު ޙައްޖުވެފައިވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނު އެކަލޭގެފާނު ޙައްޖަށް ވަޑައިގެން ދުވަހަކު މި ޙަދީޘް މީހަކު ބުނާ އަޑު އިވެނީ، لبيك عن شبرمة. ކުރީދުވަހު ކިޔާދިނީ މި ޙަދީޘް ދޯ؟ لبيك عن شبرمة. ތިމަންނަ ޝުބްރަމާ ކިބައިން ޙައްޖުވާން ނިޔަތް ގަނެއްޖީމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ، من شبرمة؟ އެ ކާކުހޭ ޝުބްރަމާ؟ އޭނާ ބުނަނީ ތިމަންނަގެ އަޚެކޭ، ނުވަތަ ތިމަންނަގެ ގާތްތިމާގެ މީހެކޭ. ޙަދީޘް ކުރައްވަނީ، ތިބާގެ އަމިއްލަ ނަފްސަށް ޙައްޖު ވެއްޖީމު ހެއްޔޭ؟ ބުނީ ނުވަމޭ. ޙަދީޘް ކުރައްވަނީ، ތިބާގެ އަމިއްލަ ނަފްސަށް ފުރަތަމަ ޙައްޖުވާށޭ، ثم حج عن شبرمة. އެއަށްފަހު ޝުބްރަމާ ކިބައިން ޙައްޖުވާނީ. ކޮބާ އެހެންވީމާ ފުރަތަމަ ކާކު ޙައްޖުވާން ޖެހޭނީ؟ އެހެންވީމާ ފުރަތަމަ ފަހަރު ގޮއްސަ އެ އަހަރަކު އޭނާއަކަށް ނުވެވޭނެ. ކޮންމެ ފަހަރަކު ވެވޭނީ އެއް ޙައްޖު. ކޮންމެ އަހަރަކު އެއް ޙައްޖު ކޮންމެ މީހަކަށް ވެސް ވެވޭނީ. އެހެންނު؟ އެހެންވީމާ ފުރަތަމަ އަހަރު އޭނާ ވާނެ އޭނާގެ އަމިއްލަ ނަފްސަށް. ދެން އޭނާއަށް ﷲ ތަޢާލާ އެކަމަށް ކުޅަދާނަކަން ލިބިއްޖެ އޭނާ ބޭނުން މީހެއްގެ މަތިން އޭނާއަށް އެ ޙައްޖު އަދާ ކުރެވިދާނެ. އަދާ ކުރެވިދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ މީހަކާ ސުވާލު ކުރަނީ، އަންހެނަކާ ސުވާލު ކުރަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންނާގެ ތިމަންނާގެ ގާތް މީހަކު އެބައޮތޭ، މި އޭނާއަކީ އެއީ ޖަމަލު މައްޗަށް ވެސް އެރުމުގެ ކުޅަދާނަ ކަމެއް ހުރި މީހެއް ނޫނޭ. ޖަމަލަކަށް ވެސް އޭނާ އަރުވާގެން ނުވެތޭ ގެންދެވޭކަން ޙައްޖަކަށް. އޭނާގެ މަތިން ޙައްޖު ވެވިދާނެ ހެއްޔޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ އާނއެކޭ ވެވޭނެ. އެހެންވީމާ އެނދުމަތިވެފައި ބަލި މީހާ ކިބައިން ވެސް ޙައްޖު ވެވޭނެ. ކޮބާ ޝަރުތަކީ އެކަމަކު؟ ވަރަށް ރަނގަޅު. މިސާލަކަށް މީން ކުއްޖެއް. މީ ކޮން ކުއްޖެއް؟ މިޝަލް. މިޝަލް މިސާލަކަށް ޙައްޖަށް ދާން ބޭނުންވި. މިޝަލް އެކަމަކު މީ މިޝަލްގެ ފުރަތަމަ އަހަރު. ސުވާލެއް މި ކުރަނީ. ފުރަތަމަ ޙައްޖު. މިޝަލް ބޭނުންވީ މިޝަލްގެ ތިމާގެ މީހަކު މަރުވެފައި މީހެއް ކިބައިން ޙައްޖުވާން. ވެވޭނެތަ ޙައްޖު؟ ކީއްވެގެން ނުވެވޭނީ؟ ވަރަށް ރަނގަޅު. އަމިއްލަ ނަފްސަކަށް ޙައްޖުވެފައެއް ނެތް. އެހެންވީމަ ފުރަތަމަ ޖެހޭނެ އެ އަހަރު މިޝަލްގެ އަމިއްލަ ނަފްސަށް ޙައްޖުވާން. ދެން އަންނަ އަހަރަކުން މިޝަލް ދާނީ އަނެއް މީހާއަށް ޙައްޖުވުމަށްޓަކާ. އެހެންނު؟ ހަމަ އެގޮތަށް ޢުމްރާގަ ވެސް އަޅުގަނޑުމެން ފުރަތަމަ މިދަނީ ރާއްޖެއިން ޢުމްރާޔަށް. މިސާލަކަށް އަޅުގަނޑުމެން މިދަނީ ޔަލަމްލަމްއިން ޢުމްރާޔަށް ދާން ޙައްޖުވުމަށް ނިޔަތް ގަނެގެން. ޔަލަމްލަމްއިން. އިނގޭ؟ މިހާރު ކިޔާދޭނެ ފޮޓޯތައް ވެސް ދައްކާނަން ޔަލަމްލަމަކީ ކޮން ތަނެއްތޯ. ޔަލަމްލަމްއިން މިދަނީ ޙައްޖުވާން ނިޔަތް ގަނެގެން. ގޮއްސަ ޙައްޖު ޢުމްރާ ވެއްޖެ. ޢުމްރާވީ. ޢުމްރާވެފަ ޢުމްރާ ނިންމާފަ އަނެއްކާ މިދަނީ ދެން މަދީނާއަށް. މަދީނާއަށް އައިތަނުން މިއޮތް ޖެހުނީ ޒުލްޙުލައިފާ. ޒުލްޙުލައިފާ ވެސް ކިޔާދޭނަން. ޒުލްޙުލައިފާ ޖެހިއްޖެ. އަނެއްކާ މި އިޙްރާމް މިއޮތް ބަންނަނީ. މިފަހަރު ބޭނުންވީ އެއްކަލަ މަރުވެފައި މީހާއަށް ޢުމްރާވާން. ވެވޭނެތަ މިފަހަރު؟ އާ، ވެވޭނެ. ޢުމްރާ ވެވޭނެ ކޮންމެ ދުވަހަކުވެސް އަހަރުގެ. ދޯ؟ އެކަމަކު ޙައްޖު ވެވޭނެތަ؟ ޙައްޖު ވެވޭނީ، الحج أشهر معلومات. ޙައްޖަކީ އެއީ، މިހާރު މި ކިޔާދެނީ ވާހަކަތައް. ޙައްޖުގެ ރުކުންތައް. ޙައްޖުގެ ރުކުންތައް. އަޑުއަހާ، އަޑުއަހާ. ފުރަތަމަ ކަމަކީ އިޙްރާމް ބަނުން. އިޙްރާމް ބަނުން. އަޑުއަހައްޗޭ. އިޙްރާމަކީ އެއީ ކޯންޗެއްކަން އިނގޭތަ؟ އާ، ވަރަށް ރަނގަޅު. އިޙްރާމަކީ އެއީ ނިޔަތެއް. އިނގޭ؟ ދެން މިއޮތީ އިޙްރާމުގެ ހެދުން. އިޙްރާމުގެ ހެދުމާ އިޙްރާމަކީ ކޯންޗެއްކަން ތިކުދިން ޖެހޭ ވަރަށް ރަނގަޅަށް ދެނެގަންނަން. އިޙްރާމޭ ބުނެފިއްޔާ އޭގެ މާނައަކީ އޭނާ އެހެރީ ކަންތައްތަކެއް ޙަރާމް ކޮށްގަނެގެން. އެތަނަކު ވަރަށް އަޑުގަދަވޭ. މިތަނުން ކުއްޖަކު ފަހަތަށްލީމަ އަނެއް ކުއްޖާ އޭނީ މިހާރު އެތަނަށް އައިސް ދޯ؟ އެއްނު، ކޮން ކުއްޖެއް ފަހަތަށްލީ؟ މިހާރު ކޮން ކުއްޖެއް މިތަނަށް މިއައީ؟ ފަހަތަށް ދޭ، ފަހަތަށް. އިޙްރާމްގެ މާނައަކީ އެއީ މީހަކު މި އޭނާގެ އަމިއްލަ ނަފްސަށް ކަންތައްތަކެއް ޙަރާމް ކޮށްގަންނަނީ. އެ އިޙްރާމްގެ ހެދުން އަޅާފަ އޭނާ މި لبيك اللهم حجا ކިޔާ ހިސާބުން ފެށިގެން އޭނާ ނިޔަފަތި ކެނޑުމަކީ އޭނާއަށް ޙަރާމް ކަމެއް. އޭނާގެ ބޮލުން އިސްތައްޓެއް ކެނޑުމަކީ އޭނާއަށް ޙަރާމްވެގެންވާ ކަމެއް. އޭނާގެ ގައިގަ ހުވަނދުލުމަކީ އެއީ އޭނާއަށް ޙަރާމްވެގެންވާ ކަމެއް. އެހެންނު، އޭނާ އިޙްރާމްގަ ހުރެގެން މީހެއްގެ ވާހަކަ ދައްކާ ނެތިމޮށެ ނުބައިކަމެއް ކޮށްފިއްޔާ، އޭނާގެ ފާފަ އެބަ އެތައް ގުނައެއް އިތުރުވެގެންދޭ. އެހެންވީމަ އޭނާ ޙަރާމްވެގެންވާ މީހާގެ ނަން މި ކިޔަނީ އޭނާޔަށް އިޙްރާމް، ޙަރާމް. ތިމަންނަ މިހިރީ ޙަރާމްވެގަނެގެންނޭ ކަންތައްތަކަކުން. އެހެންނު؟ އެހެންވީމަ އޭނާ މި ކިޔަނީ އިޙްރާމްގަ ހުރި މީހެކޭ. އިޙްރާމަކީ ކޮބާ؟ އިޙްރާމަކީ ކޮބާ؟ އިޙްރާމުއަކީ ނިޔަތްގަތުން. ކޮބާ އެހެންވީމަ ނިޔަތުގެ މާނައަކީ ކޮބާ ޙަދީޘަކީ؟ إنما الأعمال بالنيات. إنما الأعمال بالنيات. ނިޔަތުގެ މައްޗަށޭ. ދެން އޮތީ އިޙްރާމް ހެދުން. އިޙްރާމް ހެދުމަކީ އެއީ ފިރިހެނަކު ވެއްޖިއްޔާ ތިރިން ހުދުކުލައިގެ އެއްޗެއް މަތިން ހުދުކުލައިގެ ހެދުމެއް މިލަނީ ދޯ؟ އެއީ އިޙްރާމް ހެދުމަކީ. އަންހެނެއް ވެއްޖިއްޔާ ހެދުމެއް. ވަރަށް ރަނގަޅު. ދެވަނަ ރުކުން، ޢަރަފާތުގަ ހުރުން. ޢަރަފާތް ދުވަހު، ޒުލްޙިއްޖާ މަހު ކިތައް ވަނަ ދުވަސް އެއީ؟ ނުވަވަނަ ދުވަހު އޭނާ ޖެހޭނެ ކޮންތާކު ހުންނަން؟ ޢަރަފާތުގަ ހުންނަން. ވަރަށް ރަނގަޅު. ޠަވާފުލް އިފާޟާ ކުރުން. ޠަވާފުލް އިފާޟާ. ޠަވާފުލް އިފާޟާއަކީ ޙައްޖުގެ ޠަވާފާ ސަޢުޔު. ޙައްޖުގެ ޠަވާފައި އަދި ހަމަ އެގޮތަށް ސަޢުޔު ކުރުން. އެއީ ޞަފާޔާ މަރުވާ ދޭތެރޭގަ ހިނގުން. ކުދިންނަށް ޞަފާޔާ މަރުވާ ދޭތެރެއަކީ ވަރަށް ދުރު. ވަރަށް ދުރު. އެ ގާތްގަނޑަކަށް ބުނަންޏާ މި މަގު ސްކޫލު އެކޮޅު ކަނުން ފެށިގެން ގޮސް ބަނދަރާ ހިސާބަށް. އެހާ ދުރު. ހަތް ފަހަރު ހިނގަން ޖެހޭނެ. ވަރަށް ދުރު. އެހެންވީމަ މުސްކުޅިއަކަށް އެ ދޭތެރޭގަ ހިނގާލުމަކީ ހަމަ ރީއްޗަށް ހަމަ ބަލިވާނެ. ހަމަ ރަނގަޅަށް ބަލިވާނެ. އެހެންވީމަ ޒުވާން އުމުރުގަ ދާން ޖެހޭނެ. ހަތް ފަހަރު މިހެން ގޮއްސަ އަނެއްކާ ގޮއްސަ އައިސް ގާތްގަނޑަކަށް ބައި ގަޑިއިރު ވާންދެން އޭނާ ޖެހޭނެ ހުއްޓާނުލާ ހިނގަން. އެހެންވީމަ ވަރަށް ގައިގަ މުސްކުޅިވީމަ ގޮސްގެން ޙައްޖު ވެވޭނެތަ ރަނގަޅަށް އެހެންވީމަ؟ ވެވޭނެތަ؟ ވަރަށް ބޮޑު ތަކުލީފެއް އެއީ. ޢުމްރާގެ ރުކުންތައް. ޙައްޖުގެ ކިތައް ރުކުން އެހެންވީމަ މިކީ؟ ޙައްޖުގެ ކިތައް ރުކުން؟ ހަތަރު ރުކުން. ޙައްޖުގެ ހަތަރު ރުކުން. ބަލަ، ބަލަ، ބަލަ. ޙައްޖުގެ ހަތަރު ރުކުން. ޢުމްރާގެ ރުކުންތައް. ޢުމްރާގެ މިއޮތީ ތިން ރުކުން. އިޙްރާމް ބަނުން. އިޙްރާމް ބަނުމަކީ ކޮބާ؟ އިޙްރާމް ބަނުމަކީ ކޮބާ؟ މީހާގެ ނަފްސަށް ކަންތައްތަކެއް ޙަރާމްކޮށްގަތުން، އިޙްރާމަށް ޙައްޖުވުމަށް ނިޔަތްގަންނަ ހިސާބުން އޭނާގެ މައްޗަށް ކަންތައްތަކެއް ޙަރާމްވާތީ. ޠަވާފު ކުރުން، މީ ޢުމްރާގެ ޠަވާފު. އަދި ހަމަ އެގޮތަށް ކޮން ކަމެއް؟ ސަޢުޔު ކުރުން. އެއީ ކޮން ކަމެއް މަދުވީ؟ ޙައްޖުގެ އަޅުކަމުގެ ތެރެއިން ކޮން ކަމެއް މަދުވީ؟ ވަރަށް ރަނގަޅު. ޢަރަފާތުގަ ހުރުން. އެހެންނު؟ ޢުމްރާ ގޮސް ޖެހޭތަ ޢަރަފާތަށް ދާން؟ ނުޖެހޭނެ. ކަޢުބާ އެހުރި މައްކާއިން، މައްކާއިން ނިންމާލެވޭނެ ހުރިހާ ކަމެއް. މައްކާގެ ޙަރަމްފުޅުން ޢުމްރާގެ ހުރިހާ ކަމެއް ނިންމާލެވޭނެ. އެކަމަކު ޙައްޖުގަ ނިންމާލެވޭނެތަ؟ ނުނިމޭނެ. ޢަރަފާތަށް ދާން ޖެހޭނެ. އެވެސް އެހެން ރަށެއް. އެހެންނު؟ މިނާޔަށް ދާން ޖެހޭނެ. އެވެސް މައްކާ ކައިރީގަ އޮންނަ ރަށެއް. މުޒްދަލިފާޔަށް ދާން ޖެހޭނެ. އެވެސް މިނާ ކައިރީގަ އޮންނަ ރަށެއް. އެހެންވީމަ މިތަންތަނަށް ދާން ޖެހޭނެ. އިނގޭ؟ ކީކޭ؟ ޔަލަމްލަމް. ޔަލަމްލަމް ކިޔާދެން މިހާރު މިއުޅެނީ. މަޑުކުރޭ. މީގާތުން އިޙްރާމް ބަނުން. އިނގޭ؟ އިޙްރާމް ބަންނަން ޖެހޭނެ މީޤާތުން. މީޤާތަކީ އެއީ، މީޤާތު އެބަ ބެހޭ ދެބަޔަކަށް. މި މީޤާތަށްވުރެ ލަސްވެގެން ނުވާނެ މީހާގެ އިޙްރާމެއް. ތިކުދިން ހަނދާން ކުރާތި. މިހާރު މި ކިޔާދޭ ވާހަކަތައް ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހާތި. މީޤާތުން އިޙްރާމް ބަނުން. ޒަމާނުގެ ގޮތުން މީޤާތު. މިހާރު މިދަނީ މީޤާތުގެ ވަގުތުތަކެއް. ޒަމާނުގެ ގޮތުން މީޤާތު. އަޑުއަހައްޗޭ. الحج أشهر معلومات. އެއީ ޒަމާނީ މީޤާތުތައް. ޙައްޖުގެ ވަގުތަކީ ކަނޑައެޅި އެނގިގެންވާ މައްސަރުތަކެކޭ. ކޮން ކުއްޖެއް ކިޔާދޭނެ ޙައްޖުގެ މައްސަރުތައް؟ މަޑުކުރޭ. މިހާރު މި ކިޔާދެނީ. މިހާރު މި ކިޔާދެނީ. އެއީ ކޮންކަހަލަ މީޤާތުތަކެއް މީ؟ މީޤާތު ޒަމާނިއްޔާ. ޒަމާނުގެ ގޮތުން، ވަގުތުގެ ގޮތުން މީޤާތު. އަޑުއަހައްޗޭ. އޭގެ ތެރޭގަ ޝައްވާލު މަސް، ރަމަޟާން މަސް ނިމިގެން ޝައްވާލު މަހު އެމީހާ އިޙްރާމް ބަނދެވިދާނެ ޙައްޖަށް. ރަމަޟާން މަހުގަ އިޙްރާމް ބަނދެވޭނެތަ ޙައްޖަށް؟ ނުބަނދެވޭނެ. އެހެންވީމަ މީހަކު ބޭނުމީ ޙައްޖަށް ދާން. އެމީހާ މި އިޙްރާމް ބަންނަނީ ރަމަޟާން މަހު. މީހަކު މި ރަމަޟާން މަހު އިޙްރާމް ބަންނަނީ. ރަނގަޅުތަ؟ އިޙްރާމް ބަންނަ މީހަކު لبيك اللهم حجا ކިޔާ މީހަކު ރަމަޟާން މަހު އިޙްރާމް ބަންނަނީ. ރަނގަޅުތަ؟ އެކަމަ ރަމަޟާން މަސް ނިމިގެން ޢީދު ދުވަސް އައި ތަނުން އޭނާ لبيك اللهم حجا ކިޔާފަ އިޙްރާމް ބަނދެއްޖެ. އެމީހާޔަށް ރަނގަޅުތަ؟ ރަނގަޅު. ކީއްވެގެން؟ އެއީ ޝައްވާލު މަސް. އެ ހަމަ އެގޮތަށް މިހާރު މި ހިނގަމުން ދަނީ ކޮން މައްސަރެއް؟ މީ ކޮން މަހެއް؟ ޛުލްޤަޢިދާ. މިހާރު މި ހިނގަމުން ދަނީ ޛުލްޤަޢިދާ. މި މަހުގަ ވެސް މީހުންނަށް އިޙްރާމް ބަނދެވޭނެ. އަދި ހަމަ އެގޮތަށް ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް. ފުރަތަމަ 10 ދުވަހު. ޢީދު ދުވަސް. އެކަމަކު ޢީދު ވިލޭރޭ ވެސް އޭނާ އިޙްރާމް ބަނދެވިދާނެ. ޢީދު ވިލޭރޭ ފަތިސްވުމުގެ ކުރިއަށް، އެހެންވީމަ 10 ވަނަ ދުވަސް ލާފަ މިއޮތީ. ޢީދު ވިލޭރޭ ފަތިސްވުމުގެ ކުރިއަށް އެމީހަކަށް އިޙްރާމް ބަނދެވިދާނެ. އޭގެ މާނައަކީ ޢަރަފާތުގަ ތިބުމުގެ އެންމެ ފަސް ގަޑިއަކީ އެއީ ޢީދު ވިލޭރޭގެ ފަތިސްވުމުގެ ކުރިއަށް. އެހެންވީމާ 10 ވަނަ ދުވަސްތާ އެއީ ދޯ؟ އިރުއޮއްސޭއިރަށް އޮންނާނީ ޢީދު ވިލޭރޭ ވެފަ ދޯ؟ އެހެންވީމާ 10 ވަނަ ދުވަސް ލާފަ އެނީ އިނގޭ. އަސްލަކީ ނުވަ ދުވަސް. ރަނގަޅު ސުވާލެއް އެ ކުރީ ދަރިވަރު. ވަރަށް ބޮޑަށް ވިސްނާން އިންނަކަން އެބަ އިނގޭ. އަސްލު އޮންނާނީ ނުވަ ދުވަސް ދޯ؟ 10 ވަނަ ދުވަހަކީ ޢީދު ދުވަސްތާ. އެކަމަކު 10 ވަނަ ވިލޭރޭގެ ފަތިސްވުމާ ހަމަޔަށް އިޙްރާމް ބަނދެވިދާނެ. މީހަކު މި ކުއްލިއަކަށް ޢީދު ވިލޭރޭ ބޭނުންވޭ ތިމަންނަ ދާނީ ދެން ޙައްޖަށޭ. ހިތަށް އަރާ އެމީހާ އަވަހަށް އިޙްރާމް އަޅާލަން އެމީހާ ދިޔަ ގޮތަށް ގޮސް ޢަރަފާތަށް. އެމީހާ ކިޔާނީ މުރޫރު ކުރާ މީހާއޭ. ޙައްޖަށް ހިނގާފަ ދާ މީހާއޭ. ނޫނީ ހިނގާލާފަ ދާ މީހާއޭ. އަވަސް އެންމެ އަވަހަށް ޙައްޖުވެވޭ ގޮތް އެއީ. އެންމެ އަވަހަށް ޙައްޖުވާ މީހާ ޙައްޖުވާނީ ޙައްޖު ވިލޭރޭ ރޭ، މި ޢީދު ވިލޭރޭ ރޭގަނޑު އިޙްރާމް ބަނދެގެން ދާ މީހާ. އެމީހާ އިޙްރާމް ބަންނަ ގޮތަށް އެދާ ގޮތަށް ފުރަތަމަވެސް ދާނީ ޢަރަފާތަށް. އެމީހާ ނުޖެހޭނެ ގެފުޅަށް ދާކަށް. އެމީހާ ނުޖެހޭނެ މިނާއަށް އަންނާކަށް. މުޒްދަލިފާއަށް ދާކަށް އެރެއަކު. އެދާ ގޮތަށް ގޮސް ޢަރަފާތަށް ދާނެ. ޢަރަފާތަށް ގޮސް ޢަރަފާތަށް ވަދެލާފަ އޭނާ އެންނަ ގޮތަށް އަންނާނެ މި މުޒްދަލިފާއަށް. އެއީ އެންމެ އަވަހަށް އެންމެ ފާސްޓުކޮށް ޙައްޖުވާ މީހާ. އެމީހާ ޙައްޖުގަ ވާނީ ދެ ދުވަސް. ދެ ދުވަސް އިތުރަށް. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ސުވާލެއް އެ ކުރީ އިނގޭ. މުރޫރު ކުރާ މީހާ. އެހެންވީމަ މީޤާތު ޒަމާނިއްޔާ. މީޤާތު ޒަމާނިއްޔާ ކިޔާބަލަ. ކޮން ޒަމާންތަކެއް؟ ޝައްވާލު، ޛުލްޤަޢިދާ، ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަހު. ވަރަށް ރަނގަޅު، ވަރަށް ބަރާބަރު. ޢީދު ވިލޭރޭ ވެސް ވެވޭނެ. އެހެންވީމަ، މި މައްސަރުތަކުގަ އިޙްރާމް ބަނދެވޭނީ. މިނޫން މައްސަރަކަށް އިޙްރާމެއް ނުވެ ބަނދެވޭނެ ޙައްޖަކަށް. މިސާލަކަށް މީހަކު ބޭނުންވީ ރަމަޟާން މަހު ޙައްޖުވާން ދާން. އެމީހަކަށް އިޙްރާމް ބަނދެވޭނެތަ؟ ނުބަނދެވޭނެ. މީހަކު ބޭނުންވީ މުޙައްރަމް މަހުގެ އެއްވަނަ ދުވަހު ނޫނީ މުޙައްރަމް މަހުގެ ދުވަހެއްގަ އިޙްރާމް ބަންނަ. އިޙްރާމް ބަނދެވޭނެތަ ޙައްޖަށް؟ ޙައްޖަކަށް ނުބަނދެވޭނެ. އެކަމަކު ޢުމްރާއަށް ވެވޭނެތަ؟ ޢުމްރާއަށް ވެވޭނެ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރޭ، الحج أشهر معلومات. ޙައްޖަކީ އެއީ ކަނޑައެޅިގެންވާ މައްސަރުތަކެކޭ. ދެން އޮތީ މީޤާތު މަކާނިއްޔާ. އެއީ ކޮންތަނެއް؟ ތަންތަނެއް. އޭގެ މާނަޔަކީ، އިޙްރާމް އަދި މީހަކު މި ބަންނަން ބޭނުމީ މި މައްސަރުތަކުގެ ތެރޭގަ. އެކަމަކު އެމީހާ އިޙްރާމް ބަންނަން ޖެހޭނެ މިއިން ތަނެއް ފަހަނަ އެޅުމުގެ ކުރިއަށް. އެމީހާ އިޙްރާމް ބަންނަން ޖެހޭނެ މިއިން ތަނެއް ފަހަނަ އެޅުމުގެ ކުރިއަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަސް މީޤާތެއް ކަނޑައެޅުއްވި. ކިތައް މީޤާތު ކަނޑައެޅުއްވި؟ ފަސް މީޤާތު. މިތަންތަން ފަހަނައަޅާގެން ނުވާނެ. އެހެންވީމަ މި އިޙްރާމް ބަންނަން ޖެހޭ ވަގުތުތައް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ޙައްޖުގެ މައްސަރުތަކުގެ ތެރޭގަ، މި ތިން މައްސަރުގެ ތެރޭގަ އަދި މިއިން ތަނެއް ފަހަނަ އެޅުމުގެ ކުރިއަށް. ފުރަތަމަ ތަނަކީ އެއީ ޛުލްޙުލައިފާ. އަޑުއަހާ. ޛުލްޙުލައިފާއަކީ އެއީ މަދީނާގެ އަހުލުވެރިންގެ މީޤާތު. މަދީނާގެ އަހުލުވެރިން ޙައްޖަށް އައުމަށްޓަކާ ނޫނީ މަދީނާއިން ފުރާގެން ޙައްޖަށް ދާ މީހާ ދާނީ ޛުލްޙުލައިފާ ކައިރިއަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޛުލްޙުލައިފާއޭ ކިޔުނު އެތަނުގެ ވާދީގެ ތެރޭގަ އެކަލޭގެފާނު މަޑު ކުރެއްވި ޙައްޖަށް މީސްތަކުންނަށް ގޮވާލެވުމަށްޓަކާ، ތިން ދުވަސް ނުވަތަ ހަތް ދުވަސް އެކަލޭގެފާނު މަޑު ކުރެއްވި މީސްތަކުން އެއްކުރެއްވުމަށްޓަކާ. މީސްތަކުން ޛުލްޙުލައިފާއަށް އެއްވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން ހުރިހާ ބޭކަލުންތައް ގޮވައިގެން ވަޑައިގެންނެވީ ޙައްޖަށް. 10,000 މީހުން ހަމަ އެކަލޭގެފާނު ދެން ވަޑައިގެންނެވީ ޙައްޖަށް. އެއީ ޛުލްޙުލައިފާ. މިހާރު އެތަނަށް ކިޔަނީ އަބްޔާރު ޢަލީ. އަބްޔާރު ޢަލީ. މަދީނާގެ އަހުލުވެރިންގެ މީގާތަކީ ކޮންތަނެއް؟ އަބްޔާރު ޢަލީ، ޛުލްޙުލައިފާ. ވަރަށް ރަނގަޅު. ޖުޙުފާ، މިހާރު އެތަނަށް ކިޔަނީ ރާބިޣު. އެއީ މަޣްރިބު ކަރާގެ އަހުލުވެރިންނާ ޝާމް ކަރާގެ އަހުލުވެރިންގެ މީގާތު. އޭގެ މާނައަކީ ޝާމް ކަރައިންނާ މަޣްރިބު ކަރައިންނާ އެ ދިމާލުން އަންނަ ހުރިހާ އެންމެން އަންނާނީ ކޮންތާކުން އިޙްރާމް ބަނެގެން؟ ޖުޙުފާ. ޖުޙުފާއަށްވުރެ ފަސްވެގެން ނުވާނެ މީހުން. އެހެންވީމަކާ، އޭގެ މާނައަކީ މަދީނާގެ އަހުލުވެރިޔަކު ޛުލްޙުލައިފާއަށްވުރެ ފަހަށް އައިސްއިއްޔާ އޭނަ ޖެހޭނެ އަނބުރާލާފަ ޛުލްޙުލައިފާއަށް ދާން އިޙްރާމް ބަންނަން. އޭނާގެ ނިޔަތެއް ނެތް، އޭނާގެ ހެދުމެއްވެސް ނެތް، އޭނާގެ ނިޔަތަކަށްވެސް ނެތް ލާފަ ތިމަންނަ މިދަނީ ޢުމްރާއަކަށޭ މިހާރަކު، ނޫނީ ޙައްޖަކަށެކޭ. އެމީހާ މި ހިތަށް އަރަނީ ޛުލްޙުލައިފާ ދިޔަފަ، މިހާރު ތިމަންނަ މިހިރީ ޙައްޖަށް ނިޔަގަނެގެން. ރަނގަޅުތަ އެމީހާގެ ނިޔަތް؟ އެމީހާ ދާން ޖެހޭނެ އަނބުރާލާފަ ކޮންތާކަށް؟ ޛުލްޙުލައިފާއަށް ދާން ޖެހޭނެ. ވަރަށް ރަނގަޅު. ޖުޙުފާ. ތިނެއް، ޛާތު ޢިރުޤު. ޛާތު ޢިރުޤަކީ މިހާރު ކިޔަނީ ޟަރީބާ. ޟަރީބާ. އިނގޭ؟ މީ މަޝްރިޤުގެ އަހުލުވެރިންގެ މީގާތު. މަޝްރިޤުގެ އަހުލުވެރިންގެ މީގާތު. އޭގެ މާނައަކީ މިއޮތް ފަރާތުން، މަޝްރިޤު ދޯ؟ އެއީ އިރުމަތީ ފަޅިން މިއަންނަ މީހުންތައް. މަޝްރިޤު، މީ މަޝްރިޤު، މީ މަޣްރިބު. އިރު އަރާ ފަރާތާ އިރު އޮއްސޭ ފަރާތް. އުސްތާޛް ދައްކާނެ ފޮޓޯތައް ވެސް، މަޑުކުރޭ. ދެން އޮތީ ޤަރްނުލް މަނާޒިލް، ސައިލުލް ކަބީރު. ސައިލުލް ކަބީރަކީ މީ ނަޖުދު ކަރާގެ އަހުލުވެރިންގެ މީގާތު. ޠާއިފުން އަންނައިރު، ޠާއިފަށް ދާ މީހުން ވަރަށް ގިނައިން ޙައްޖަށް ދާ މީހުން ދާނެ މިހާރު ޠާއިފަށް. ޠާއިފަށް ދާއިރު ސައިލުލް ކަބީރަށް ދާނެ. ސައިލުލް ކަބީރަކީ ވެސް އެއީ މީޤާތެއް. އުސްތާޛު ދިޔައިން މި ތިން މީޤާތަށް ވެސް. އިނގޭ؟ ޛުލްޙުލައިފާއަށް ދިޔެވުނު، އަދި ހަމަ ގޮތަށް ޤަރްނުލް މަނާޒިލްއަށް ދެވުނު، ޖުޙުފާޔަށް ދެވުނު. އިނގޭ؟ ޔަލަމްލަމް. ޔަލަމްލަމް. ޔަލަމްލަމް ވެސް ދެވުނު. ޔަލަމްލަމަށް ވެސް ދެވުނު. ޔަލަމްލަމްއަކީ މީ ޔަމަނު ކަރާގެ އަހުލުވެރިންގެ މީޤާތު. ރާއްޖެއިން ދާ މީހުންގެ މީޤާތަކީ ކޮންތަނެއް؟ ޔަލަމްލަމް. ވަރަށް ރަނގަޅު. ރާއްޖެއިން ޢުމްރާއަށް ޙައްޖަށް ދާ މީހުންގެ މީޤާތަކީ ކޮންތަނެއް؟ ޔަލަމްލަމް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ތިކުދިންނަށް މި ދައްކާލަނީ މި ތަންތަން މިހާރު. މިހާރު މީނީ ގެފުޅު. ބަލަ. ގެފުޅު. ގެފުޅުގެ ކޮން ދިމާލެއް، އެއްދިމާލަށް އޮތީ ޔަލަމްލަމް. ގެފުޅާ 94 ކިލޯމީޓަރު ދުރު. ގާތްގަނޑަކަށް މިހާރު މަތިންދާ ބޯޓުގަ ދާއިރު، ޖިއްދާއަށް މަތިންދާ ބޯޓު ޖައްސަން ގާތްގަނޑަކަށް 15 ވަރަކަށް 20 އަކަށް މިނެޓަށް ވީމަ ޔަލަމްލަމްއަށް ޖެހޭނެ. މަތިންދާ ބޯޓު ޖައްސަން ޕައިލޮޓު ގޮވާލަން ރެޑީ ވާހަރޭ މިހާރު މަތިންދާ ބޯޓު ޖައްސަން. އޭ ގާތްގަނޑަކަށް މިހާރު ޔަލަމްލަމްއަށް ކައިރިވީއޭ. އިނގޭ؟ ދެން އޮތީ ޤަރްނުލް މަނާޒިލް، ނަޖުދު ކަރާގެ އަހުލުވެރިންގެ މީޤާތު 94 ކިލޯމީޓަރު ގާތްގަނޑަކަށް. އެންމެ ދުރުވާނީ ޒުލްޙުލައިފާ. ޒުލްޙުލައިފާއާ 437 ކިލޯމީޓަރު. މީ މަދީނާގެ އަހުލުވެރިންގެ މީޤާތު އެންމެ ދުރުގަ އިންނާނެ. އެ މަދީނާއިން ހަމަ ނިކުމެވޭ ތަނުން ގާތްގަނޑަކަށް ޖެހޭނެ ޒުލްޙުލައިފާ. ދެން ހަމަ ކާރުގަ ދުއްވާ، ވަރަށް ދުރަށް ދުއްވާފަ ގާތްގަނޑަކަށް ވަނީ 4 ގަޑިއިރު ދުއްވާފަ އާދެވޭނީ މަދީނާއި މި މައްކާޔާ. މައްތީ ޖުޙުފާ އިންނަ ދިމާ. މަދީނާގަ ހުންނަ ޒުލްޙުލައިފާ މިސްކިތް ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތަނުގަ މަޑު ކުރެއްވި. ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަޑު ކުރެއްވި ތަނެއް މީ އިނގޭ ތިކުދިންނަށް މިހާރު މި ދައްކާލެ. ބަލަ. މީ މަސްޖިދު ޒުލްޙުލައިފާ. މިހާރު އެހެރީ ރާނާފަ. ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތަނުގަ އިންނަ ވާދީއެއްގެ ތެރޭގަ މަޑު ކުރެއްވި. ވާދީ ތެރޭގަ މަޑު ކުރެއްވި މީސްތަކުން ޙައްޖަށް އަންނަންދެން. މީ ޒުލްޙުލައިފާ. ވަރަށް ރަނގަޅު. ވާދީއަކީ އެއީ ފެން ޖަމާވާ ތަން. ޛިލް ޙުލައިފާ. އެހެންނޭ ކިޔާނީ ޢަރަބި ބަހުގަ. މަސްޖިދު ޛިލް ޙުލައިފާ ކިޔާނީ ޢަރަބިން ކިޔާއިރު. އެކަމަކު ޢަރަބިން ކިޔާއިރު ކިޔާ ގޮތް އިނގޭ. އެއީ ޛީގަ ޖެހޭނީ އެހެން ފިއްޔެއް. ޛޫ، ޛީއަކީ ހަމަ އެކެއްޗެއް އިނގޭ. އެއީ ހަމަ އުސްތާޛަށް އެނގިގެން އޭނީ ޖަހާފަ. މަސްޖިދު ޛިލް ޙުލައިފާ އެއީ މުޟާފުން އިލައިހި. ވަރަށް ރަނގަޅު. ޢަރަބި ބަހުގެ ގަވާއިދު. މަސްޖިދު މީޤާތު ޔަލަމްލަމް. މައްތީ މީޤާތު ޔަލަމްލަމް. ބަލަ. މީ ކޮންބައެއްގެ އަހުލުވެރިންގެ މީޤާތެއް ޔަލަމްލަމްއަކީ؟ ޔަމަނުގެ އަހުލުވެރިން. ރާއްޖެއިން ދާ މީހުން ބަންނާނެ ކޮންތާކުން އިޙްރާމް؟ ޔަލަމްލަމްއިން ރާއްޖެއިން ޙައްޖަށް ދާ މީހުން އިޙްރާމް ބަންނާނެ. އެއީ އުސްތާޛް މި ދައްކާލީ މި ދެ މީޤާތު. ކީއްވެގެން؟ އެއީ އަޅުގަނޑުމެން ދާނީ ގިނައިން މި ދެ މީޤާތަށް. އަޅުގަނޑުމެން ރާއްޖެއިން ދާއިރު ދާނީ މި މީޤާތުގެ މަތިން ލާފަ. މަތިންދާ ބޯޓަކުން ނުވެސް ފެންނާނެ މިތަން. އެހެންވެ މިހާރު ފޮޓޯލެއް ބަލާލަ. މީޤާތު ޔަލަމްލަމް. އެކަމަކު ތިކުދިން މަދީނާއިން އިޙްރާމް ބަނދެގެން ދާއިރު ފެންނާނެ ޒިލްޙުލައިފާ މިސްކިތް. އެތަނު ކައިރިން ލާފަ ބަސްތައް ދާނެ. އޯކޭ. ދެން އޮންނާނީ ސައިލުލް ކަބީރު. ސައިލުލް ކަބީރަށް ވެސް ދާނެ ޠާއިފަށް ދާއިރު. އިނގޭ؟ އެހެންވީމަ މި ހިސާބުން މިއަދުގެ ޕްރޮގްރާމު ނިންމާލަން. އެހެންވީމަ ތިކުދިންނަށް އެނގިއްޖެ މީޤާތުން އިޙްރާމް ބަނެފަ ބުނެފިއްޔާ އެ ވާން ޖެހޭނެ ދެ ކަމަކުން ކުރެ ކަމެއް، ދެ ކަން ވެސް ފުރިހަމަ ވާން ޖެހޭނެ. އެހެންނު؟ ޙައްޖަށް އިޙްރާމް ބަންނަނީ މީޤާތުންނޭ ބުނެފިއްޔާ ދެ ކަން ފުރިހަމަ ވާން ޖެހޭނެ. އެ ކޮން ދެ ކަމެއް؟ ވަރަށް ރަނގަޅު. ތަނާ މައްސަރާ ދިމާވާން ޖެހޭނެ. އެހެންނު؟ އެހެންނު؟ ޙައްޖުގެ މައްސަރުތަކު ތެރޭގަ އިޙްރާމް ބަންނަން ޖެހޭނީ އަދި އެގޮތަށް؟ ކޮބާ؟ މީޤާތަށްވުރެ ފަސްވެގެން ނުވާނެ. މީޤާތުން ޖެހޭނެ އިޙްރާމް ބަންނަން. މީޤާތާ ހިސާބަށް ނިޔަތް ނެތް މީހާގެ މައްޗަށް ވާޖިބުވާނެ މީޤާތުން އިޙްރާމް ބަނުން. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު މި ހިސާބުން ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. މާދަމާ ސުވާލު ކުރާނަ، މާދަމާ އިންޝާﷲ ސުވާލު ކުރާނަ މި ޖަނާ